ހެނދުނު ހެނދުނާ، ކޯ ސްޕޮންސަރ، އެލައިޑް އިންޝުއަރެންސް. އައްސަލާމު ޢަލައިކުމް. ހެނދުނު ހެނދުނާ ބަލަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިން ވަރަށް އުފާވެރި، ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. މިއަދުގެ ހެނދުނު ހެނދުނާގެ މި ޕްރޮގްރާމްގެ އަޅުމެން ޝައުގުވެރި މުހިއްމު މައުލޫމާތުތަކެއް ތި ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށް މަސައްކަތް ކުރަން. އަޅުމެން ކޮންމެ ދުވަހެއްގެ ހަމަ ޕްރޮގްރާމް ފަށައިގެން ކުރިއަށްދާއިރު އެ ދުވަހެއްގެ މޫސުމާ އެ ދުވަހާ ބެހޭ ބައެއް މައުލޫމާތު ތިބޭފުޅުންނާ އެބަ ހިއްސާކޮށްލަން. އެގޮތުން މިއަދަކީ އާ މަހެއްގެ ފުރަތަމަ ދުވަސް، އެހެންނޫންތޯ؟ 1 ސެޕްޓެމްބަރު 2025. ދެން ފުރަނަކަތުން ނުވަވަނަ ދުވަސް އިނގޭތޯ. މި އަދިވެސް ހަމަ ހުޅަނގު މޫސުން ކުރިއަށް މިދަނީ. އެހެންނަމަވެސް ހުޅަނގު މޫސުން ކުރިއަށް ދިޔަ ކަމުގަ ވިޔަސް މި އެހާ ވަރުގަދަ ނަކަތްތަކެއް ނޫން މި އޮންނަނީ. މި 11 ވަނަ ނަކަތް މި އޮންނަނީ. ދެން އޮތީ އެންމެ ނަކަތެއް ބާކީ، 12 ވަނަ ނަކަތް. އެހެން އެއަށްފަހުގަ އަޅުގަނޑަށް ހީވަނީ މި ހުޅަނގު މޫސުން ނިމި ދެން އިރުވައި ލައްވާލާފަ އޮންނާނެ އަސްލު އިނގޭތޯ. މޫސުމަށް ބަލާލާއިރުގަ މޫސުން އާއްމުގޮތެއްގަ ހުރިހާ ހިސާބަކަށް ވެސް ރަނގަޅު. އެހެން ނަމަވެސް މި އެކި ހިސާބުތަކަށް ވިއްސާރަ ކުރުމުގެ އަސަރު އެބައޮވޭ. ދެން މި މޫސުމަށް ބަލާލާއިރުގަ މި ހުރިހާ ބޭފުޅުން ވެސް ހާއްސަ ސަމާލުކަމެއް ދެއްވަންވާނެ މެޓް އޮފީހުން މި ނެރުއްވާ ސަމާލުތަކަށް އަމިއްލަޔަށް ކޮންމެސް ވަރަކަށް ބަލާލާ އެ މައުލޫމާތު ހޯދާލުމަކީ މުހިއްމު ކަމެއް. އަދި ހާއްސަ ގޮތެއްގަ ދަތުރުފަތުރު ކުރުމަށް އެއްވެސް ކަހަލަ ޕްލޭނެއް އޮތިއްޔާމުން އެ ދަތުރުކުރާ މަންޒިލެއްގެ މޫސުން އޮތީ ވެސް ކިހިނެއްތޯ ބަލާލަން ދުރާލާ ޗެކް ކޮށްލުން ރަނގަޅު. ދެއްތޯ؟ ދެން މި ފާއިތުވެދިޔަ ދެ ދުވަހަކަށް ބަލާލާ އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ ދޭތެރެ ދޭތެރެއަކުން ހަމަ ވިއްސާރަ ވެލާފަ ވަރަށް ބޮޑަށް އެހެންނޫންތޯ މި ވާރޭގެ އަސަރު އަޅުމެންނަށް ހަމަ ކޮށްފަ މިދަނީ. ވާރޭ ވެހުމަށްވުރެން ބޮޑަށް މިހާރު ވަރަށް ވައިގަދަވޭ. ވައިވެސް ބާރުވޭ. އެހެންވެ އަޅުމެން މިއަދު އަނެއް މެޓް އޮފީހުން އަޅުމެން މި ބަލާލަނީ ހަމަ މިއަދުގެ އިރުއޮއްސި 7 ޖެހުމާ ހަމަޔަށް ލަފާކޮށްފަވާ ގޮތް މޫސުން އެގޮތަށް ބަލާލާއިރުގަ، ރާއްޖޭގެ އެކި ހިސާބުތަކަށް ވިއްސާރަ ކުރުމާ ގުގުރާނެ އަދި ބައެއް ރަށްތަކަށް ބޯކޮށް ވާރޭ ވެހުން އެކަށީގެންވޭ. އިނގޭތޯ؟ އެހެންވެ ވިލާ ހަމަ ވައި ބާރުކަމުގަ ނިވެ އެއްލާސް ތަފާނެ. އެހެންވެ އަޅުމެން ވައިގެ ވާހަކަ މި ދެއްކީ. ހުޅަނގާ ހުޅަނގު އުތުރު މެދުރާއްޖެތެރެއާ އުތުރުގެ އަތޮޅުތަކަށް ގަޑިއަކު 13 މޭލާ 23 މޭލާ ދެމެދުގަ ބާރުމިނުގަ ވައި ޖެހޭނެ. އަދި ދެކުނުގެ އަތޮޅުތަކަށް ގަޑިއަކު 5 މޭލާ 15 މޭލާ ދެމެދުގަ ބާރުމިނުގަ ވައި ޖެހޭނެ. ވިލާގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 40 މޭލަށް އިނގޭތޯ ވައިގަދަވާނެ ކަމަށް އެކަށީގެން ވާކަމަށް މިއޮތީ ލަފާކޮށްފަ. ހަމަ އާދައިގެ ވަރަކަށް ކަނޑުތައް ގަދަވެފަ، ދެކުނުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވާނެ، އަދި ވިލާގަނޑުގަ ގަދަވާނެ ކަމަށް އިނގޭތޯ މިއޮތީ. ދެން އަނެއްކާ ރާޅުގެ އުސްމިން ވެސް 4 ފޫޓާ 7 ފޫޓާ ދެމެދަށް އުތުރާ މެދުރާއްޖެތެރެއަށް އަދި 3 ފޫޓާ 5 ފޫޓާ ދެމެދުގެ މި އުސްމިނަކަށް މި ދެކުނުގެ އަތޮޅުތަކަށް ވެސް މި ރާޅުގެ އުސްމިން ހުންނާނެ ކަމަށް ވެސް އަންދާޒާ ކޮށްފަ މި ވަނީ. މީ ހާއްސަ ގޮތެއްގަ ވަރަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް މޫސުމުގެ ވާހަކައަކީ. ދެން އަދި ވައި ގަދަކޮށް އުޅެންޏާމުން ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވަންވާނެ. ބްރިޖް މަތިން ހައިވޭ މަތިން ދަތުރު ކުރައްވާ ފަރާތްތަކުން ވިއްސާރައިގެ އެއްވެސް ކަހަލަ އަސަރެއް ކުރަންޏާމުން ކޯޓަކީ ވަރަށް މުހިއްމު ކަމެއް. މަޑެއް ދަށުގަ އެހެން ނޫންތޯ؟ ދެން އެކަމު ކޮތަޅު ކޯޓެއް ނޫން އިނގޭތޯ ހެންވެސް. އެ ކޮތަޅު ކޯޓަކީ އާއްމުގޮތެއްގަ ވައި ބާރުވާ ގަޑިގަޑީގަ ފަޅައިން ދިޔުމާ އެ ވިއްސައިން ގޮސް ފަހަތުން ދުއްވާފަ އަންނަ މީހެއްގެ މޫނުމަތީ އެޅި އެހެން ނޫންތޯ؟ ހަމަ ހާލަތެއް ދިމާވެދާނެ. ކޮތަޅު ކޯޓެއް ވަރަށް ތަންކޮޅެއް ރައްކާތެރި ކޯޓެއް ގެންގުޅުން ވަރަށް މުހިއްމު. ދެން ހަމަ އެއާއެކު އެކީގަ ދެންމެ ހަމަ ޝަސް ފާހަގަކޮށްލިހެން، މޫސުން ލަފާކުރާގެ ހަމައެކަނި އެ ނައްޓާލާ ހިސާބަކުން އެކަމަކު ދާންޖެހޭ ހިސާބެއްގަ މޫސުން އެކުވެސް ވާނެ ބަލާލަން. މިއަށްފަހުގަ ދެން އަޅުމެންގެ ހަމަ މި ޕްރޮގްރާމްގެ އާއްމު ގޮތެއްގަ އަޅުމެން ބަލާލަނީ ފާއިތުވެދިޔަ 24 ގަޑިއިރު ތެރޭގަ އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ މުހިއްމު ހަބަރުތަކާ އެ ހަބަރުތަކުގެ ތަފްސީލްތައް. އެގޮތުން އަޅުމެން ހަމަ އެންމެ ފުރަތަމަ ހަބަރަށް ވެސް ބަލާލާނީ ޕީއެސްއެމް ނިއުސުން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ހަބަރަކަށް. އާދެ، ދެން މިހާރު އެންމެ ފާހަގަކޮށްލެވޭ ހަބަރުތަކުގެ ތެރޭގަ މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޗައިނާއަށް މިހާރު ކުރައްވަމުންދާ ރަސްމީ ދަތުރުފުޅުގަ ޗައިނާގެ ރައީސް ޝީ ޖިންޕިންއާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ޕެންގް ލީޔުންނާ އިންތިޒާމް ކުރެއްވި ރަސްމީ ޖާފަތުގަ ބައިވެރިވެވަޑައިގެންނެވި ޚަބަރު. މި ޚާއްޞަ ޖާފަތް ބޭއްވެވީ ޓިއާންޖިން މެއިންޖިއަން ކޮންވެންޝަން އެންޑް އެގްޒިބިޝަން ސެންޓަރުގަ. މި ޖާފަތަކީ މި ޗައިނާގެ ބިއާންޖިންގަ ކުރިއަށްދާ ޝަންހާއި ކޯޕަރޭޝަން އޯގަނައިޒޭޝަން، އެސްސީއޯ ސަމިޓްގަ ބައިވެރިވެވަޑައިގަންނަވާ ޤައުމުތަކުގެ އިސްވެރިންނާ ބައިނަލްއަޤްވާމީ ޖަމްޢިއްޔާތަކާ މަލްޓިލެޓަރަލް އެޖެންސީތަކުގެ އިސްވެރިންގެ ޝަރަފުގަ އިންތިޒާމް ކުރައްވާފައިވާ ޖާފަތެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޗައިނާއަށް ކުރައްވާ މި ދަތުރުފުޅަކީ ރައީސް ޝީ ޖިންޕިން ދައުވަތަކަށް އެސްސީއޯ ސަމިޓްގަ ބައިވެރިވަޑައިގަތުމަށް ކުރައްވާ ރަސްމީ ދަތުރުފުޅެއް. މީ 2023 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ހުވާކުރެއްވުމަށްފަހު އެމަނިކުފާނު ޗައިނާއަށް ވަޑައިގަންނަވާ ދެވަނަ ދަތުރުފުޅު. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ޗައިނާގެ ރައީސް ޝީ ޖިންޕިންއާ ބައްދަލުކުރައްވާފައިވާއިރުގެ އެހެނިހެން ގައުމުތަކުގެ ލީޑަރުންނާ ބައްދަލުކުރެއްވުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން އެސްސީއޯ ސަމިޓުގެ މަތީ ފަންތީގެ ބައްދަލުވުންތަކުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އާދެ، އާއްމު ގޮތެއްގަ ގައުމުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުތަކަކީ މި ރާއްޖެއަށް ވަރަށް ގިނަ ދާއިރާތަކުން ފައިދާ ކުރާ ދަތުރުފުޅުތަކެއް. އަދި މިއާ އެކީގަ މި އޭރެއްގަ ރާއްޖެއަށް އެންމެ ބޭނުންވާ ކަންކަމާ ގުޅޭ ގޮތުން ވެސް މަޝްވަރާ ކުރައްވާ އެހެން ގައުމުތަކުގެ އެހީތެރިކަން ރާއްޖެއަށް ލިބޭނީ ކޮން ގޮތަކުންތޯ ބެލުމަށް ވެސް މިކަހަލަ ދަތުރުތަކަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާ ކުރާ ދަތުރުތަކެއް. އެހެންކަމުން މި ދަތުރުގަ ވެސް ދިވެހި ރާއްޖެއަށް އެކި ގޮތްގޮތުން ހަމަ ގިނަ ފައިދާތަކެއް ވާނެ. އަދި ބައިލެޓަރަލް ރިލޭޝަންސް ރަނގަޅުކުރުމަށް އަދި ހަމައެއާއެކު އެކީގަ ޗައިނާއާ ރާއްޖެއާ ގުޅުން އިތުރަށް ވަރުގަދަވެގެން ދިޔުމުގެ ވަރަށް މުހިއްމު އެއް ފިޔަވަޅު ހަމަ މި ފިޔަވަޅަކީ. މިހާރުވެސް ޗައިނާއަކީ އެހެންނޫންތޯ ރާއްޖެ ވަރަށް ބޮޑެތި ހޭދަތަކެއް ކުރައްވާ ވަރަށް ގާތް އެކުވެރި ގައުމެއް. އިތުރު ހަބަރަކަށް އަޅުމެން ބަލާލާއިރު މިއޮތީ ގައުމީ ތަރައްގީގެ ޕްލޭން ހިޔާލު ހޯދުމަށްޓަކާ އަތޮޅުތަކަށް ކުރާ ދަތުރުތައް ސެޕްޓެމްބަރު މެދުތެރޭ ފަށާނެ ކަމަށް އެ މަސައްކަތްތައް ކުރިއަށް ގެންދަވާ ކޮންސަލްޓަންޓް ނެކްސިއާ މޯލްޑިވްސުން މިވަނީ ބުނެފަ. އިނގޭތަ؟ މިވެސް އަޅުމެން ހަމަ ޕީއެސްއެމް ނިއުސްގެ ތެރެއިން ފާހަގަކޮށްލެވޭ މުހިންމު ހަބަރެއް. ގައުމީ ތަރައްގީގެ ޕްލޭނަކީ މި ސަރުކާރުން އެކުލަވާލާ 20 އަހަރު ދުވަހުގެ ސްޓްރެޓީޖިކް ޕްލޭނެއް. މި ޕްލޭން އެކުލަވާލުމުގެ މަސައްކަތް ކޮންސަލްޓޭޝަން ފާމެއް ކަމަށްވާ ނެކްސިއާ މޯލްޑިވްސްއާ ހަވާލުކުރީ އޯގަސްޓް މަހުގެ ފުރަތަމަ ހަފްތާގަ. ޕީއެސްއެމްއަށް ދެއްވި އިންޓަވިއުއެއްގަ ނެކްސިއާ މޯލްޑިވްސްގެ މެނޭޖިން ޑިރެކްޓަރ ހާމިދް ސޯދިގް ވިދާޅުވީ، ޕްލޭން އެކުލަވާލުމުގެ ފުރަތަމަ މަރުހަލާގެ މަސައްކަތް މިހާރު ނިމިފަވާ ކަމަށް. މި މަރުހަލާގަ މި ހިމެނެނީ މައުލޫމާތު އެއްކުރުމާ، ދިރާސާގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ ގޮތްތައް ކަނޑައެޅުމާ، ސްޓިއަރިން ކޮމިޓީގެ ލަފަޔާއެކު އެކަންކަން ފައިނަލް ކުރަން. މިހާރު ކުރިއަށް މިދަނީ ދެވަނަ މަރުހަލާގެ މަސައްކަތްތައް ކަމަށް ވެސް އެ ކުންފުނިން އެބަވޭ ވިދާޅުވެފަ. ދެން ކުރިއަށްދާނީ އަތޮޅުތަކަށް ދަތުރުކޮށް، އެ ރަށްރަށަށް މުއައްސަސާތަކާ ރައްޔިތުންނާ ބައްދަލުކޮށް، ޚިޔާލާ މަޝްވަރާ ހޯދާ، މައުލޫމާތު އެއްކުރުމުގެ މަސައްކަތް. ހާމިދް ސޯދިގް ވިދާޅުވީ، އަތޮޅުތަކަށް ސެޕްޓެމްބަރު މަހުގެ ދެވަނަ ހަފްތާގެ ދަތުރުތައް ފަށާނެ ކަމަށް. އާދެ، 20 އަހަރުގެ ގައުމީ ތަރައްގީގެ ޕްލޭނަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ވަރަށް މުހިއްމު މަސައްކަތްޕުޅެއް. މިއީ ދެމެހެއްޓެނިވި ތަރައްގީއަށް ރިއާޔަތްކޮށް، ގައުމު ބަދަލުވަމުންދާ އިޤްތިޞާދީ، އިޖްތިމާޢީ އަދި ތިމާވެށި އަދި އުމްރާނީ ބޭނުންތަކަށް އަމާޒުކޮށް، ގައުމީ ފެންވަރުގެ އެންމެ އިސްކަންދޭ ދާއިރާތަކުގެ ދުރުރާސްތާ ޕްލޭނެއްކަން ފާހަގަކޮށްލެވޭ. ދެން އިތުރު ޚަބަރަކަށް ވެސް އަޅުމެން މި ބަލާލަނީ ޕީއެސްއެމް ނިއުސުން ފާހަގަކޮށްލެވުނު ޚަބަރެއް. އެ މޯލްޑިވްސް އިންޑަސްޓްރިއަލް ފިޝަރީޒް ކަމްޕެނީ ލިމިޓެޑް، މިފްކޯއިން ފުވައްމުލައް ސިޓީ ބަނދަރުން މަސް ގަންނަން ފެށި ޚަބަރު. މީ މިފްކޯގެ ސީއީއޯ ފުވައްމުލައް ސިޓީއަށް ކުރެއްވި ދަތުރުފުޅުގަ މި އޮގަސްޓް މަސް ނިމުމުގެ ކުރިން މިފްކޯއިން އެ ސިޓީގެ ބަނދަރުން މަސް ގަންނާނެ ކަމަށް ވިދާޅުވެފަ ވަނިކޮށް، މި ހޮނިހިރު ދުވަހު ފުވައްމުލައް ސިޓީ ބަނދަރުން މަސް ގަތުމަށްޓަކާ މިފްކޯގެ ރަންދި 19 ބޯޓު އެ ސިޓީގެ ބަނދަރަށް ގެންގޮސް މަސް ގަތުމުގެ އިންތިޒާމްތައް ހަމަޖައްސާފަ ވަނީ. މިފްކޯގެ ރަންދި 19 ބޯޓަކީ 36 މެޓްރިކް ޓަނުގެ މަސް ކިރުވާ ރައްކާކުރެވޭ ޖާގައިގެ ބޯޓެއް. އާދެ، ފުވައްމުލައް ހިމެނޭ ސަރަހައްދަކީ ކަންނެލީގެ މަސްވެރިކަން ރަނގަޅުކަމަށް ފާހަގަކުރެވޭ ސަރަހައްދެއް ކަމަށް ވުމާއެކު، މިފްކޯއިން ފުވައްމުލައް ސަރަހައްދަށް ހާއްސަކޮށްގެން މި ފެށި އޮޕަރޭޝަނާއެކު، މިފްކޯއަށް ކިރާ މަހުގެ އަދަދު އިތުރުވެގެން ދާނެ ކަމަށް އެ ކުންފުނިން ވަނީ ހާމަކޮށްފަ. އަދި ހަމައޭގެ އިތުރުން މި ސަރަހައްދުގެ މަސްވެރިންނަށް ލުއިފަސޭހަކަމާއެކު މެދުނުކެނޑި މަސް ކިރުމުގެ އިންތިޒާމް މިފްކޯގެ ރަންދި 19 ބޯޓު ދާއިމުކޮށް ހަމަޖެހިގެން ދާނެ ކަމަށް ވެސް މިފްކޯއިން ވަނީ ވިދާޅުވެފަ. ދެން މަސްވެރިންގެ މި ކަންތައްތަކަށް ހަގީގަތުގަ މިފްކޯއިން މިހާރު މި ގެނެސްފައިވާ ބަދަލުތަކާ އެކީގަ، ރާއްޖޭގެ ގިނަ ސަރަހައްދުތަކުން މަސްވެރިންނަށް މަސް ކިރުމުގެ އިންތިޒާމްތައް މިވަގުތު ހަމަޖެހިގެން ގޮސްފައި އެބަވޭ. އަދި ހަމަ ކުރިއަށް އޮތްތާނގަސް މިކަން އިތުރުވެގެން ދާނެކަމަށް މިފްކޯއިން މި ވަނީ ފާހަގަކޮށްފަ. ދެން މަސްވެރިން މި ކުރާ މަސައްކަތަކީ މި ބަލާގަންނަ މަސައްކަތެއް ކަމަށް، މަސްވެރިން ވެސް މި ކުރާ މަސައްކަތަކީ ވަޒީފާއެއްގެ ގޮތުން ކުރާ މަސައްކަތަކަށް ވީހިނދު އެހެން މަސައްކަތްތެރިންނަށް ވެސް އެ ލިބޭ ހައްގުތަކާ، އެހެން މަސައްކަތްތެރިންނަށް ވެސް މި ލިބޭ އިނާޔަތްތައް ހަމަ ހޯދާ ދިނުމަށް ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން އެބަ ކުރައްވާ. އެހެންކަމުން މި މަސްވެރިކަމަކީ ދިވެހިންގެ މި ލޭނާރާ ގުޅިފަވާ މަސައްކަތަކަށް ވާއިރު، މަސައްކަތް ކުރިއެރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ ވާއިރުގަ މިހާރު މަސްވެރިން ދައްކަމުންދާ ވާހަކަތަކަކީ ވެސް ހަގީގަތުގަ އުފަލާއެކީ ބަލާގަންނަން ޖެހޭ ވާހަކަތަކެއް. ދެން އަޅުމެން ހަމަ ޕީއެސްއެމް ނިއުސް މި ބަލާ އިތުރު ހަބަރަކަށް ބަލާލާ، ދިވެހިރާއްޖޭގެ ޝަރުއީ ދާއިރާގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް މޫނުބުރުގާ އަޅައިގެން މަސައްކަތް ކުރެވޭ ގޮތަށް ޑިޕާޓްމަންޓް އޮފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޝަން، ޑީޖޭއޭއިން ކަނޑައެޅި ހަބަރަކީ ވަރަށް ފާހަގަކޮށްލެވޭ މުހިންމު އެއް ހަބަރު. ޑީޖޭއޭއިން ނެރުނު ސަރކިއުލާގަ ބުނެފަނީ ޝަރުއީ ދާއިރާގެ މުވައްޒަފުންގެ ގަވާއިދު 2011 ގަ ހެދުން އެޅުމާ ގުޅޭގޮތުން އޮތް 129 ވަނަ މާއްދާ ވަނީ އިސްލާހުކޮށްފަ ކަމަށް. މި ގަވާއިދަށް އިސްލާހު ގެނައުމުގެ ކުރިން އޮންނަ ގޮތުން ޝަރުއީ ދާއިރާގެ ކޮންމެ ޚިދުމަތަކީ ވެސް ޒިންމާދާރުކަމާއެކު އަދާކުރަންޖެހޭ އަދި ޖަވާބުދާރީ ވާންޖެހޭ ޚިދުމަތަކަށް ވެފަ، ޚިދުމަތްދޭ މުވައްޒަފު މަސައްކަތު ގަޑީގަ ހެދުން އަޅަން ޖެހެނީ ކާކުކަން ރަނގަޅަށް އެނގޭ ގޮތަށް ކަމަށް ބަޔާންކޮށްފަ ވަނީ. މި މާއްދާއަށް މިހާރު ގެނެސްފަވާ އިސްލާހުގަ ވާ ގޮތުން، ޝަރުއީ ދާއިރާގެ މުވައްޒަފުން މޫނު ބުރުގާ އެޅުމަށް އެއްވެސް ހުރަހެއް ނެތް. އެހެން ނަމަވެސް، މަސައްކަތުގެ މާހައުލުގެ ތެރެއިން މިފަދަ ހެދުން އަޅާ މުވައްޒަފުންނަކީ ކާކުކަން ކަށަވަރު ނުވެއްޖެ ނަމަ، އެފަދަ މުވައްޒަފެއްގެ މޫނު ކޯޓު ނުވަތަ އިދާރާގެ ކަމާބެހޭ އަންހެން މުވައްޒަފަކަށް ދައްކަން ވާނެ ކަމަށް ވެސް އިސްލާހުގަ މިހާރު މިވަނީ ކަނޑައަޅާފަ. މީގެ ކުރިން ޝަރުއީ ދާއިރާގަ މަސައްކަތްކުރާ އަންހެން މުވައްޒަފުންނަށް މޫނު ބުރުގާ އަޅައިގެން މަސައްކަތް ކުރުމުގެ ފުރުސަތު އޮތީ ވަރަށް ބޮޑަށް ވެސް ހަނިވެފަ. މިގޮތުން މީގެ ކުރިން މިފަދަ ކަންކަމުގަ ވަޒީފާއިން ވެސް ވަކިކޮށްފަ ވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ މިއާ އެކުއެކީގަ އަދި ވަޒީފާ ދިނުން ވެސް ހުއްޓާލާފަ ވާކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. މިހިސާބުން އަނީ އަޅުމެންނަށް މި ބަލާލެވެނީ އަނީ މި ޝަރުއީ ދާއިރާގަ މި ނިޒާމުގަ މަސައްކަތްކުރައްވާ އަންހެން ކަނބަލުންގެ ތެރެއިން ހާއްސަގޮތެއްގަ މޫނު ބުރުގާ އަޅުއްވާ ފަރާތްތަކަކީ ހަމަ އަނީ ކިޔަވާ ވިދާޅުވެގެން ހެނުތޯ ވަޑައިގެން ހަމަ މަސައްކަތް ކުރެވުމުގެ މި އެކަންކަމުގަ އުޅުއްވާ ބޭފުޅުންނަށް ވީހިނދު އެ ފުރުސަތު ހަމަ ހަމައަށް ލިބެން އެބަ ޖެހޭ ކަމުން މި ސަރުކާރުގަ ވަހަކީ މި ޖުޑީޝަރީގެ ތެރެއިން ނެގުނު ވަރަށް މުހިއްމު އެއް ފިޔަވަޅު ކަމަށް އަޅުގަނޑަށް ބެލެވެނީ އިނގޭތޯ. އަދި ދެންމެ އަޅުމެން މި ގެނެސްދިނީ ޕީއެސްއެމް ނިއުސުން ފާހަގަކޮށްލެވުނު ބައެއް ޚަބަރުތައް. މިހާ ހިސާބުން މި ބަލާލަނީ އެހެން ބައެއް އޮންލައިން ނޫސްތަކުން ފާހަގަކުރެވިފައިވާ ޚަބަރުތަކާ އެގޮތުން މިހާރުގެ މި މިހާރު ނޫހުން ފާހަގަކޮށްލެވުނު ޚަބަރެއް. މި ސުރުޚީގަ މިވަނީ ސްޓެލްކޯގެ އިންޖިނިއަރުންނަށް ރަތްދޫލައިގެ މަރުޙަބާއެއް. މި ސުރުޚީގެ ދަށުން އޮތް ޚަބަރަށް ބަލާލާއިރު، ސްޓެލްކޯގެ އިންޖިނިއަރުންގެ ދުވަސް ކުލަގަދަކޮށް ފާހަގަކޮށްފަވާކަމަށްވޭ. އަދި ރާއްޖޭގެ އިންޖިނިއަރުންގެ ދުވަސް ކޮންމެ އަހަރަކު މި ފާހަގަކުރަނީ އޯގަސްޓް މަހުގެ 30 ވަނަ ދުވަހު. ސްޓެލްކޯގެ އިންޖިނިއަރިން ޑިޕާޓްމަންޓްގެ މުވައްޒަފުން އޮފީހަށް އައުމުން އެ ކުންފުނީގެ ހުރިހާ މުވައްޒަފުން ވަނީ އިންޖިނިއަރުންނަށް ޚާއްޞަ ހަފްލާއެއް ބާއްވާ ރަތްދޫލައިގެ މަރުޙަބާއެއް ކިޔާފަ. އެ ހަފްލާގެ އެ ކުންފުނީގެ އިސްވެރިންނާއެކު ވަނީ ކޭކެއް ވެސް ފަޅުއްވާފަ އިނގޭތޯ. އަދި ހަމަ ރާއްޖޭގެ އިންޖިނިއަރުންގެ ދުވަސް ފާހަގަކުރާއިރުގަ މީ ފުރަތަމަ އަހަރުކަން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލަން ޖެހޭ އިނގޭތޯ މި އިންޖިނިއަރުންގެ ދުވަސް ފާހަގަކުރާ. ހަމަ މީގެ އިތުރުން އޮގަސްޓް 30 ވަނަ ދުވަހު އަނެއް އިންޖިނިއަރުންގެ ދުވަސް ފާހަގަކުރާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިދިޔަ އަހަރު ހަމަޖައްސާފަ ވަނީ ރާއްޖޭގަ މިހާތަނަށް ހިންގުނު އެންމެ ބިޔަ އުމްރާނީ ތަރައްގީގެ މަޝްރޫޢު ކަމުގަވާ ސިނަމާލެ ބްރިޖް ހުޅުވި ދުވަހާ ދިމާކޮށްކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ރާއްޖެއަކީ މި އަދި ވަކިން ހާއްސަކޮށް ސްޓެލްކޯއަށް ބަލާލާފިޔާމު، ސްޓެލްކޯއަކީ އެ ކުންފުންޏެއްގެ ވަރަށް ގިނަ އިންޖިނިއަރުން މަސައްކަތް ކުރައްވާ ކުންފުންޏެއް. އަދި މި ވަރަށް ތަޖުރިބާކާރު ބޭފުޅުން ވެސް މަސައްކަތް ކުރައްވާ ކުންފުންޏެއް ސްޓެލްކޯއަކީ. އެހެންކަމުން މި ސްޓެލްކޯގެ އެހެން މުވައްޒަފުން، ސްޓެލްކޯގެ އިންޖިނިއަރުން މި ކުރައްވާ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، މި ކުރި މި ބޭއްވި ހާއްސަ ހަފްލާއަކީ އިންޖިނިއަރުންނަށް އެމީހުންގެ މަސައްކަތް ބަލައިގަންނަކަން ވެސް ހާމަވާނެ ކަމެއް. އަދި އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު ހަމަ ގަބޫލުކުރަން ޖެހޭކަންނޭ ބައެއްކަހަލަގެ ޕްރޮފެޝަންތަކަކީ އެ ޕްރޮފެޝަނެއްގެ ސަބަބުން ވަރަށް ބޮޑެތި ލުއިފަސޭހަތަކެއް އާއްމުންގެ އާއްމު ދިރިއުޅުމަށް ލިބިގެންދާ ޕްރޮފެޝަންތަކެއް. އެހެންނޫންތޯ؟ އެގޮތުން ހަމަ ތި ފާހަގަކުރެއްވިހެން ހާއްސަ ގޮތެއްގަ ސްޓެލްކޯ ނުވަތަ ފެނަކަ މި ކަހަލަގެ ބޮޑެތި ކުންފުނިތަކުގެ އިންޖިނިއަރިންގ މި އުޅުއްވާ ބޭފުޅުންނަކީ ގިނަ ވަގުތުތަކެއް އޮފީހުގަ ހަމަ ވަޒީފާގެ ގިނަ ވަގުތުތަކެއް އަދާ ކުރައްވާ ބޭފުޅުން. އެހެންކަމުން އެ ބޭފުޅުންގެ މަސައްކަތް ހަމަ އަޅުގަނޑުމެން ފާހަގަކޮށް، އިންޖިނިއަރުންގެ ދުވަސް އިއްޔެގަ ފާހަގަކޮށްފަވާތީ އެ ބޭފުޅުންނަށް ހަމަ އަޅުގަނޑުމެން ވެސް ހަމަ ތަހުނިޔާ ދަންނަވަން އެ ދުވަހު. ފާހަގަކޮށްލެވޭ އެހެން ޚަބަރަކަށް އަޅުމެން ބަލާލާނަން. ފިއުލް ސަޕްލައި މޯލްޑިވްސް، އެފްއެސްއެމްގެ ޤާނޫނާ ޚިލާފަށް ވަކިކުރި ދެ މުވައްޒަފަކަށް އަލުން އަނބުރާ ވަޒީފާ ދީ ބަދަލުދިނުމަށް ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލުން އަމުރުކުރި ޚަބަރަކީ ދުވަހު ނޫސް މި ސީއެންއެމުން ފާހަގަކޮށްލެވުނު ޚަބަރެއް. މިތަނުން އެއް މުވައްޒަފަކު އަދާކުރަމުންދިޔަ މަގާމަށް އަނބުރާ ރުޖޫޢަކޮށްދިނުމުގެ އިތުރުން ބަދަލުގެ ގޮތުގަ 6 މަސްދުވަހުގެ އުޖޫރަޔަށްވާ 116,150 ރުފިޔާ ދިނުމަށް ހުކުމްގަ ވަނީ އަމުރުކޮށްފަ. އަދި މީގެ އިތުރުން މިއޮތީ އަދި އެހެން މުވައްޒަފަކަށް ވެސް ވަޒީފާ ދިނުމާއެކު ގެއްލުމުގެ ބަދަލު ގޮތުގަ 132,450 ރުފިޔާ އެފްއެސްއެމުން އެ މުވައްޒަފަށް ދެއްކުމަށް ވެސް މިވަނީ އަންގާފަ. މީގެ އިތުރުން މި މުވައްޒަފުންގެ ކޮންމެ މީހަކަށް ގާނޫނީ ވަކީލަށް ހޭދަކުރި 20,000 ރުފިޔާ ވެސް ކޮންމެ މީހަކަށް ދިނުމަށް ވެސް މިވަނީ އަންގާފަ. ޓްރައިބިއުނަލްގެ ހުކުމުގަ ވަނީ މި ދެ މުވައްޒަފުން މަގާމުން ވަކިކުރީ ވަޒީފާގެ ގާނޫނާ ބެހޭ ގާނޫނުގެ މަތިން ހިލާފަށް ކަމަށް ނިންމާ، އެ މައުޟޫޢީ އަދުލުވެރިކަމާ އިޖުރާއީ އަދުލުވެރިކަން ގާއިމް ކުރުމެއް ނެތިކަން ވެސް ވަނީ މި ހަބަރުގަ ހަމަ އިތުރަށް ފާހަގަކޮށްފަ. އަޅުމެން މި ބަލާލީ އިނގޭތޯ ފާއިތުވި 24 ގަޑިއިރުގެ ތެރޭގަ އަޅުމެންނަށް ރާއްޖޭގެ އެކި ހިސާބުތަކުން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ މުހިންމު ހަބަރުތަކާ އެ ހަބަރުތަކުގެ ތަފްސީލްތައް. ދެން އެހެންނަމަވެސް އަޅުމެންގެ ހަބަރު ވަގުތު ނިންމާލާނީ ކުރުކޮށްލަން ވާނީ ވެސް ހަމަ މޫސުމަށް އަދިވެސް އެއްފަހަރު ބަލާލަފައިނު ޝައު. ރާއްޖޭގެ އެކި ހިސާބުތަކަށް މޫސުން ގޯސް ވާނެ ކަމަށް މިއޮތީ ލަފާކޮށްފަ، ވިއްސާރަކޮށް ގުގުރާނެ ކަމަށް އަދި ބައެއް ރަށްތަކަށް ބޯކޮށް ވާރޭވެހުން ވެސް އެކަށީގެން ވާ ކަމަށް މިވަނީ މެޓް އޮފީހުން ހާމަކުރައްވާފަ. އެހެންކަމުން މެޓް އޮފީހުން މި ނެރުއްވާ ސަމާލުތައް މި ވަރަށް އަޕްޑޭޓްކޮށް އެބޭފުޅުން މި ހަމަ އަޕްޑޭޓް ކުރަމުން ގެންދަވާ. އެބޭފުޅުންގެ ވައިބަ ކޮމިއުނިޓީ ގްރޫޕެއް ވެސް އޮވޭ. އަދި މިއާ އެކީގަ މި ޓްވިޓަރ ޕޭޖް ވެސް ވަރަށް އަޕްޑޭޓް އެހެންނޫންތޯ؟ އާދެ. ހުޅަނގާ ހުޅަނގު އުތުރުން މެދުރާއްޖެތެރެއާ އުތުރުގެ އަތޮޅުތަކަށް ހަމަ ގަޑިއަކު 13 މޭލާ 23 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހެމުން ދާއިރުގަ، ދެކުނުގެ އަތޮޅުތަކަށް ގަޑިއަކު 5 މޭލާ 15 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ ކަމަށް ލަފާކޮށްފަ މިވަނީ. އަދި ހަމަ އެއާއެކުގަ ވިލާގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 40 މޭލާ ވައިގަދަވުން އެކަށީގެން ވާ ކަމަށް ލަފާކޮށްފަވޭ. ކަނޑުތަކަށް ބަލާލާއިރު އުތުރާ މެދުރާއްޖެތެރޭ ކަނޑުތައް ގަދަވެފަ އަދި ދެކުނުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވާނެ ކަމަށް މިވަނީ ލަފާކޮށްފަ. އެހެންނަމަވެސް ވިލާގަނޑުގަ އާދައިގެ ވަރަކަށް ކަނޑުތައް ގަދަވާނެ ކަމަށް އެއީ ހަމަ ދެކުނަށް ވެސް އިނގޭތޯ. މީގެ އިތުރުން ރާޅުގެ އުސްމިނަށް ބަލާލާއިރުގަ އުތުރާ މެދުރާއްޖެތެރޭގަ ރާޅުގެ އުސްމިން މިހިރީ 4 ފޫޓާ 7 ފޫޓާ ދެމެދުގަ އަދި ދެކުނުގަ ރާޅުގެ އުސްމިން މިހިރީ 3 ފޫޓާ 5 ފޫޓާ ދެމެދުގަ. ދެން އަޅުމެން މި ޚިޔާލުދިނީ މެޓް އޮފީހުން މިވަގުތު މިއަދުގެ އިރުއޮއްސި 6 ޖެހުމާ ހަމަޔަށް މި އެވަރޭޖްކޮށް މުޅި ދުވަހުގެ އެހެންނޫންތޯ މޫސުން ލަފާކުރާ ގޮތް. މިހާ ހިސާބުން އަޅުމެން މި ހެނދުނު ހެނދުނާގެ ކުރިއަށް ހުރި ބައިތައް ގެނެސްދޭނީ ރަހަ ތަފާތުކޮށްލުމަށް ފަހު ހިތްގައިމު ލަވައެއް ހިމަނާލާފަ. އިންސާފު. ދެންމެވީމޭ ގިސްލާ ރޮއެ ރޮއެފާ. އާޝިޔާއޭ ލޯބިން އަންނާށޭ. ވީ ލޯބިން މަރުވަން. ވީ އަންނާށޭ މިތުރަށް އެދެވޭ ގޮތެއް. ބޭނުމިއްޔާ ބޭނުންވާހާ ކަމެއް ލޯބިން ކޮށްދޭނަމޭ، އުފަލުން ކޮށްދޭނަމޭ. ބުނެބަލާށޭ މިތުރަށް އެދެވޭ ގޮތެއް. ބޭނުމިއްޔާ ބޭނުންވާހާ ކަމެއް ލޯބިން ކޮށްދޭނަމޭ، އުފަލުން ކޮށްދޭނަމޭ. ދެންނެވީމޭ ގިސްލާ ރޮއެ ރޮއެފާ. އާޝިގާއޭ ލޯބިން އަންނާށޭ. ވީ ލޯބިން މަރުވަން. ވީ ލޯބިން މަރުވަން ހޭ. ވައުދުވީމޭ އުމުރަށް އެކުގާ އުޅެން. މީ ތެދެއްކަން އަހަރެން ދައްކާނަމޭ. މިގޮތާ ރުހިފާ ނުހޭ ނޫނީ މަރުވާނަމޭ. ވައުދުވީމޭ އުމުރަށް އެކުގާ އުޅެން. މީ ތެދެއްކަން އަހަރެން ދައްކާނަމޭ. މިގޮތާ ރުހިފާ ނުހޭ ނޫނީ މަރުވާނަމޭ. ދެންނެވީމޭ ގިސްލާ ރޮއެ ރޮއެފާ. އާޝިގާއޭ ލޯބިން އަންނާށޭ. ވީ ލޯބިން މަރުވަން ހޭ. ވީ ލޯބިން މަރުވަން ހޭ. ވީ ލޯބިން މަރުވަން ހޭ. ވީ ލޯބިން މަރުވަން ހޭ. ހެނދުނު ހެނދުނާ ކޯ ސްޕޮންސަރ، އެލައިޑް އިންޝުއަރެންސް. އެ ވަގުތު އަލިފާން ވަނީ ކޮންޓްރޯލް ކުރެވިފަ. ޑެޑީ އެއުޅެނީ ކޮންތާކު ރޯވެގެން؟ އެއީ އޮފީސް އިމާރާތެއް ނޫން. ޑެޑީމެން އޮފީހުގަ ރޯވެއްޖިއްޔާޔޯ؟ ކޮއްކޮ ހާސްނުވޭ. ޑެޑީމެން އޮފީސް އިންނާނީ ފަޔަރ އިންޝުއަރެންސް ކޮށްފަ. އަލިފާނުގެ ހާދިސާއަކުން ލިބޭ ހުރިހާ ގެއްލުމެއް ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު ހޯދަން 1600އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އާދެ، އަދިވެސް އެއްފަހަރު ހަމަ ދުރާ ގާތުން އަޅުމެން ހެނދުނު ހެނދުނާ ބަލަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިންނަށް ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. ދެން އަޅުމެންގެ މިއަދުގެ ޕްރޮގްރާމް ހަމަ މަސައްކަތް ކުރަމުން މިގެންދަނީ ތި އެންމެހާ ބެލުންތެރިންނާ ހަމަޔަށް މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާ ކޮށްލެވޭތޯ ޝައު. އާދެ، ދެން މިހާރު މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން އެކި ބައިތައް އެބަ ގެނެސްދެން. އެގޮތުން މި ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން ހިމަނާލަދޭ ބައެއް މި ކެއްކުމުގެ ބަޔަކީ ވެސް. ކެއްކުން ވަރަށް މުހިއްމު އިނގޭތޯ. އަޅުގަނޑާ އެއްކޮށް ބައެއް އަޅުމެންގެ މީގެ ކުރީ ބައެއް ޕްރެޒެންޓަރސުން އޭގެ ރެސިޕީ ނަގާ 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 އަދިވެސް އެއިން އެއްޗެއް ހެދޭވަރެއް ނުވޭ. ދެން އެކަމަކުވެސް އަޅުގަނޑުމެންނަށް އަދި ނުހެދުނު ކަމުގައި އަޅުމެން ހަމަގައިމުވެސް ބެލުންތެރިންނަށް ކޮންމެސް އޭގެން އެއް ރެސިޕީއެއް ހަމަގައިމުވެސް ހެދިފަކަންނޭ މިހާރު ވާނެ. ދެން އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ ހަމަ ކުރިއަށް ހުރި ބައިތަކަށް ޖެހިލުމުގެ ކުރިއަށް ޝަހު މި އަނެއް ދެން މިހާރު މިއޮތީ ފުދޭވަރަކަށް ބޮޑު ބްރޭކެއް ކަންނޭ. ކޮލެޖްގަ އުޅުއްވާ ކުދިންނަށް އައިސް އާ ސެމެސްޓަރތައް ސްޓާޓް ކުރަމުން ދާއިރުގަ ހަމަ މި ހާއްސަ ގޮތެއްގަ އޯލެވެލް ނިމުނު ކުދިންނަށް މިހާރު މިއޮތީ ހަމަ ގިނަ ފުރުސަތުތަކެއް ހުޅުވާލާފަ އެހެންތޯ ޔުނިވަރސިޓީތައް ކޮލެޖްތަކުން ފައުންޑޭޝަން ޕްރޮގްރާމްތަކާ އެހެނިހެން ޕްރޮގްރާމްތަކުގެ ވެސް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅުވާނެ ކަންނޭނގެ މިއަދުގެ ޕްރޮގްރާމް ތެރޭސް އެބައިތައް ވެސް ބަލާލަން. އެހެން މި ސައިބޮއެގެން ތާ ކަމެއް ކުރެވޭ. ދެއްތޯ؟ އެހެންވީމަ މިއަދުގެ މި ހެނދުނުގެ ނާސްތާގަ މި ތައްޔާރުކޮށްލަނީ ކޯއްޗެއްތޯ މިހާ ހިސާބުން ބަލާލާނަން. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް އަޅުގަނޑު މި ބައްދަލުކޮށްލީ މި ތަފާތު ޑިޝެއް ގެނެސްދިނުމުގެ ގޮތުގަ. މީ އަނެއް ސްޕެއިންގެ މެއިން އެއް ޑިޝް، އެމީހުންގެ ވަކި ސްޓޭޕަލް ފުޑެއް ގޮތުގަ ބޭނުންކުރާ އެއްޗެއް މީ ސްޕެނިޝް އޮމްލެޓް. އެމީހުން ވަރަށް އަނެކެތި ކުރާ އެއްޗެއް މި. ވާނެކީ މި ބުނާ އެއްޗަކީ ވާކަކީ އެވްރީޑޭ އެމީހުން ބޭނުން ކުރާ އެއްޗެއް މި. މީތި ހަދާނެ ގޮތް ކިޔާދޭނަން. މި ބޭނުންވަނީ ބިސް، ހަތަރު ބިސް މިހާރު އަޅުގަނޑު ބޭނުންކޮށްފަ މީދީ. ކަނޑަކަށް މި 100 ގްރާމް ޕޮޓޭޓޯ. މިހާރު މީތި މީދީ އަޅުގަނޑު ކިއުބް ކޮށްފަ ކޮންމެސް ވަރަކަށް އުނދުންމަތި ކައްކާލާފަ އެއްކޮށް ރޯނުފިލުވާ މީދީ. އަނިޔަން، ބްލެކް ޕެޕަ، ސޯލްޓް، ޕާސްލީ، އޮލިވް އޮއިލް، ބަޓަ، ބެލް ޕެޕަސް. ބެލް ޕެޕަސް އަޅުގަނޑު މީގަ މީދީ ބޭނުންކޮށްފަ ތިން ކުލައިގެ ބެލް ޕެޕަސް. ގާތްގަނޑަކަށް 25 ގްރާމް ކޮންމެ ވައްތަރަކުން ނަގައިގެން. ކުދިކޮށް ކޮށާލާފަ އޭތި ބާންދާ ހެން. ދެން މީދީ އަނެއް ޓޮމާޓޯ ސީޑްލަސްކޮށް ކޮށާފަ މީދީ. މާނައަކީ ޓޮމާޓޯ ސްލައިސް ކޮށްލާފަ، އަދި ކޯޓަ ކޮށްލާފަ، އޭގަ ހުރިހާ ސީޑްތައް ކޮށާލާފަ ނަގާލާނެ. މިބައި މި ބޭނުން ކުރަނީ އޭގެ މައްޗަށް އަޅާ މި އަނެއް ސަލްސާ ޑްރެސިން، މި ސަލްސާ ސެލެޑެއް ގޮތުގަ. ދެން މީތި މިހާރު މި ފުރަތަމަ އަޅުގަނޑުމެން އުނދުން ޖައްސާލާފަ. ބަޓަ. ބަޓަޔާ އެއްކޮށް ކުޑަކުޑަ އޮލިވް އޮއިލް ކޮޅެއް އަޅާލަބާތި. އެ ބަޓަރު އެއްކޮށް އަނދާގެން ދިޔަ ނުދޭންވެގެން. އަޅުގަނޑުގެ އެހެން ޑިޝްތަކުގަ އިންނަ ގޮތުގަ ހުޅުގަނޑު ބޭނުން ކުރަން އިންނާނީ މީޑިއަމް ޓު ލޯ ނޫނީ މީޑިއަމް. މީތީގަ ބޭނުން ކުރާނެ ކުޑަކޮށް މީޑިއަމް ޓު ހައި. މިހާރު މި އަޅާލަނީ އަނިޔަން ކޮޅު. އަސްލު މި ކޭސްގަ ކުރިން އަޅާނީ ޕޮޓޭޓޯ. ކޮންމެސް ވަރަކަށް ޕޮޓޭޓޯގެ ރޯ ފިލުވާލާފަ ބޭއްޓީމަ އަނިޔަން ކޮޅު ކުރިން މި އަޅަނީ. ދެން އަނެއް ޕޮޓޭޓޯ ކޮޅު ބޮއިލް ވެސް ކޮށްލެވޭނެ، ނޫނީ ތަވާ މަތީގަ ވެސް ހަމަ ކުޑަ ތެޔޮކޮޅަކާ އެއްކޮށް ރޯ ފިލުވާލެވޭނެ. ބޮޑަށް އޭތީގަ އަޅުގަނޑު ޕްރިފާ ކުރަނީ ތަވާ މަތީގަ އޭތި ފިލުވާލުން، ބޮއިލް ކޮށްލުމުގެ ބަދަލުގަ. ސޯލްޓް، ކުޑަ ޕެޕަ ކޮޅެއް. މީތީގަ ކޮންމެ ފިޔާގަނޑު ރަތްކޮށްލާކަށް ނުޖެހޭނެ. ކުޑަކޮށް އޭތީގަ އެކެ ސޯޓޭ ކޮށްލާ އެކެ ރޯ ފިލާވަރު ވެލާ ކުލަ ޗޭންޖް ވާއިރަށް އެކެ އަލުވިކޮޅު މީގެ ތެރެއަށް އަޅާލާނެ. ދެން ކައްކާލަމުން ދާނީ އަލުވިކޮޅާ އެއްކޮށް. މިހާރު އޯލްރެޑީ ވާހަކައަކީ އަޅުގަނޑު މި ޕޮޓޭޓޯތައް ރޯ ފިލުވާލާ ކޮންމެސް ވަރަކަށް ހުރުމާ އެއްކޮށް. މިހާރު ހަމައެކަނި ބޭނުންވާނީ ކުޑަކޮށް ޕޮޓޭޓޯ ކޮޅު ޓެމްޕަރޭޗަރ ގެނައުމަށް. ބިސްކޮޅު ރަނގަޅަށް މިކްސް ކޮށްލާނެ. ދެން ބޭނުމިއްޔާ ހަމަ މީގެ ތެރެއަށް ކުޑަ ގާލިކް ކޮޅެއް ވެސް ލެވިދާނެ. ޖިންޖާ ކޮޅެއް ވެސް ލެވިދާނެ. ޗިލީ، ޔަނީ ކަޓް ޗިލީ ކޮޅެއް ވެސް. އެކި ބޭފުޅެއްގެ ޕްރެފަރެންސް ހުންނަ ގޮތަކަށް އޭތި އަނެއް ކުރިޔަށް. އެއްވެސް ވަރަކަށް ކުޅި ނުކުރަން ބޭނުންވެއްޖިއްޔާ، ޗިލީ ނުލާ ހަމައެކަނި ގާލިކް ކޮޅެއް ލާފަ މިވަރު ނިންމާލެވެން. މިހާރު މީދީ މި ޕޮޓޭޓޯ ކޮޅާ އަނިޔަން ކޮޅާ ކައްކާ ނިމިފަ. ދެން ކުޑަކުޑަކޮށް ބަހައްޓާލާ މި ކުޑަކުޑަ ޓެމްޕަރޭޗަރ ދަށްވެލަންދެން. މިހާރު މީގެން ދެން އަޅުގަނޑު ހަދާނެ ގޮތަކީ މި ބައި ބިހާ އެއްކޮށްލާނެ. މިހާރު އަޅުގަނޑު އުޅެނީ މި ޕޮޓޭޓޯ ކޮޅާ އެކެ އަނިޔަން ކޮޅާ އެކެ ބިހާ އެއްކޮށްލަން ވެގެން. އަނެއްކާވެސް ބަޓަ. ބަޓަރކޮޅު މެލްޓްވާން ފެއްޓީމަ، ކުޑަ އޮލިވް އޮއިލް ކޮޅެއް. އެގޮތަށް ފޯމީ ބަބުލް ވާން ފެށީމަ، ކުޑަކޮށް ހޫނު ދަށްކޮށްލާނެ. އެހެންނޫނީ މުޅި ޑިޝްގަ ވާނެ ގޮތަކީ މުޅި އެތި ބޭރު އެއްކޮށް ކެކިގެން ދާއިރުގަ އެތެރެ އިންނާނެ ރޮލާ. އެހެންވީމަ ލޯ ހީޓެއްގަ މީތި ގެންގުޅޭނެ. ދެން ކުޑަކޮށް ކެކިލަންދެން މަތި ޖަހާލަން. ދެން އަދި މީތި ދޭތެރެ ދޭތެރެއިން ބަލާލަން ވާނެ އަޑި ކެކިފަ އިންނަ ވަރެއް. ވަރަށް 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 ލޯ ހީޓެއްގަ މި ކައްކަނީ. ޓޮމާޓޯކޮޅު. ބެލް ޕެޕަރ. ދެން މިހެން މި އަޅާނީ ކުޑަކުޑަ ބްލެކް ޕެޕަރ ކޮޅެއް. ސޯލްޓް ވަރަށް ކުޑަކުޑަ އެތިކޮޅެއް. ދެން މި އަޅަނީ ވިނިގަ ކޮޅެއް. ދެން އޮލިވް އޮއިލް ކޮޅެއް. ދެން މީގެ ތެރެއަށް އަޅުގަނޑުމެން ކުޑަކޮށް ޕާސްލީ ކޮޅެއް. ދެން އަނެއް ވިނިގާގެ ބަދަލުގަ ބޭނުން ކުރެވިދާނެ ލެމަން ޖޫސް ވެސް. އަނެއް ޔެލޯ ލެމަން. މިހާރު އިނދީ ސަލްސާ ހަދާ ރެޑީ ވެފަ. މިހާރު މިއަޅަނީ މީތި ފުށުން ޖަހާލަން ވެގެން. ފުށުން ޖަހާލާއިރު ތަށި އެއްކޮޅަށް ޖަހާލާ ނަގާ. އަނެއްކާވެސް ކުޑަކޮށް ކަވަރު ކޮށްލަން. ދެން ވާހަކައަކީ އިތުރަށް ކައްކާނެ ގާތްގަނޑަކަށް މި 1 ޓު 2 މިނިޓްސް ވަރު އޯކޭ ވެދާނެ. 90% އިނދީ ކެކިފަ އެކެ ކުރިން އިން ފުށު، މިހާރު އަނެއް ފުށަށް ޖެހީމަ ވަރަށް ކުޑަ ތަންކޮޅެއް އިންނާނެ ކެކެން. މިހާރު މީނދީ ސްޕެނިޝް އޮމްލެޓް ރެޑީ ވެފަ. ދެން މީތި އަޅުގަނޑުމެން ސަރވް ކޮށްލާނީ ސަލްސާއަކާ އެއްކޮށް. މިހާރު މީނދީ ސްޕެނިޝް އޮމްލެޓް ރެޑީ ވެފަ. އަޅުގަނޑު އުއްމީދު ކުރަން މި ދެއްކި ވީޑިއޯގައި ދެއްކި ގޮތަށް ތިބޭފުޅުންގެ އަމިއްލަ ގޮތްގޮތަށް ހަދާ ޓްރައި ކޮށްލާނެ ކަމަށް. ޝައު، ފޮލޯ ކުރެވުނުތޯ ރެސިޕީ؟ ފޮލޯ ކުރެވުނު. މި އަސްލު ހަގީގަތުގަ މިހެން ގެނެސްދޭ ކޮންމެ ރެސިޕީއަކީ ވެސް އަދި އެ ރެސިޕީ ތައްޔާރު ކުރާ މީހުން އެއަށް ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް ގެނެސްގެން ތައްޔާރު ކުރަން. ކޮންމެސް އަމިއްލަ ގޮތެއް އަބަދުވެސް އޮވޭ ދެއްތޯ. އަޅުމެންވެސް ދުވަހަކުވެސް ދެފަހަރަކު އެކައްޗެއް އެއްގޮތަކަށް ނަހަދަންތާ. އެހެންވެ ޝެފް ނިންމާލަމުން ވެސް ބުންޏަން މި އަމިއްލަ ގޮތަކަށް ތައްޔާރު ކުރާނެ ކަމަށޭ އުއްމީދު ކުރަނީ. އެ ދެއްކި ގޮތަށް އަދި ނުހެދިޔަސް އޯކޭ ކަމަށް ބުނި. އެހެންވީމަ ސްޕެނިޝް އޮމްލެޓް އިނގޭތޯ ހަދާގެން އަޅުމެން މި އެޗްއައިއެޗްގެ ހެޔޮއެދުންތަކަކަށް އަޅުމެން މި ސެގްމަންޓް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދީފަ މި ވަނީ. ދެން މިހެން ގެނެ ތަފާތު ރެސިޕީތައް ތިބޭފުޅުން ހަމަ ގޭގަ ޓްރައި ކޮށްލުމަކީ ހަމަ ރަނގަޅު ކަމެއް ކަންނޭނގެ. ދެން އިތުރަށް ތަފާތު އެ ގެނެސްލައިގެން ވިޔަސް އަމިއްލަ ގޮތެއް ހަދާލައިގެން ވިޔަސް ދެއްތޯ ޓްރައި ކޮށްލަން ޖެހޭނެ އިނގޭތޯ. އާންމުގޮތެއްގަ ހެނދުނު ހެނދުނާ އަޅުމެން މި ހިމަނާލަދޭ މި ރެސިޕީތަކަކީ މި ހެނދުނު ގަޑިއަށް ވަރަށް ކަމުދާނެ ރެސިޕީތަކެއް. އަދި ވަރަށް ފަސޭހައިން ތައްޔާރުކޮށްލެވޭ، ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތައްޔާރުކޮށްލެވޭ ރެސިޕީތަކެއް ހަގީގަތުގަ މި ހެނދުނު ހެނދުނާގެ މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން މި ގެނެސްދެނީ. އެއީ ހެނދުނުގެ ނާސްތާއަށް އެންމެން ވެސް ތައްޔާރުކޮށްލަން ފަސޭހަ މި އެހާ ލުއިކޮށް، އެހެންތޯ؟ ލުއިކޮށް ތައްޔާރުކޮށްލެވޭނެ އެއްޗެހިތަކެއް މި ބެލުންތެރިންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކައި. އަދި މީގެ އިތުރުން ދެން އަޅުމެންގެ ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުމެން ހަމަ އާންމުގޮތެއްގަ ބަލާލަން ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ކުރިއަށްދާ ތަފާތު ހަރަކާތްތަކާ އިންތިޒާމް ކުރެވިގެން ހިންގާ ތަފާތު އެކި ޕްރޮގްރާމްތަކާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާކޮށްލެވޭތޯ. އެހެންނަމަވެސް އަޅުމެން ހަމަ ކުރިން މި އަޅުމެންގެ މި ނާސްތާ ވަގުތަށް ދިޔުމުގެ ކުރިން ފާހަގަކޮށްލިހެން މި ދުވަސްވަރަކީ ހަމަ އޯލެވެލް ވެސް ނިންމާ ގިނަ ކުދިންތަކެއް އޯލެވެލް ނިމި ކެރިއަރ ޑިވެލޮޕްމަންޓަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ވިސްނަމުންދާ ދުވަސްތަކަކަށް ވެފަ. އަޅުމެންގެ ކޮލެޖް ޔުނިވަރސިޓީސްތަކުން މިހާރު މިވަނީ ވަރަށް ގިނަ ފުރުސަތުތަކެއް ދަރިވަރުންނަށް ހުޅުވާލާފަ، ހަޔަރ އެޑިއުކޭޝަންގެ މި އެހެންތޯ އެކި އެކި ރޮނގުތަކުން ކުރިއަށް ދިޔުމަށްޓަކައި. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިއަދު ހާއްސަ ގޮތެއްގަ މި ބަލާލަނީ ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސްގެ ފަރާތުން ކުރިއަށް ގެންދާ ހާއްސަ ޕްރޮގްރާމްތަކާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާކޮށް. އެގޮތުން އަޅުމެންނާއެކުގަ ސްޓޫޑިއޯ ދެބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި އިނގޭތޯ. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އައިޝަތު މާލާ، ޑީން ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސް އަދި ނަޝާޔާ ހަލީމް، ފެކަލްޓީ މެނޭޖަރ. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. އަދި ވިލާ ކޮލެޖުން ދެން ހާއްސަ ގޮތެއްގަ މި ވަރަށް ގިނަ ޕްރޮގްރާމްތަކެއް ދަރިވަރުންނަށް ހުޅުވާލާފަ މިވަނީ. އެގޮތުން މި ޕްރޮގްރާމްގަ ދެން އަޅުމެން ހަމަ ޝާހިދު ވެސް އެ ފާހަގަކުރި ގޮތަށް މި ބަލާލަނީ ބޮޑަށް މި ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސްއުން މި ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކަށް. އެގޮތުން މި އާންމުންނަށް މިހާރު މި ދެން މި އޮތް އިންޓޭކަށް ހުޅުވާލާފަ މިހުރި ފުރުސަތުތަކަކީ ކޮބާތޯ؟ އަދި ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ވިލާ ކޮލެޖް ފެކަލްޓީ އޮފް ހެލްތް ސައިންސްއިން ހިންގާ ޕްރޮގްރާމްތަކުގެ ތެރޭ މި ހިމެނެނީ ސެޓްފިކެޓް 4 އިން ނަރސިން، ސެޓްފިކެޓް 4 އިން ފާމަސީ، ޑިޕްލޮމާ އިން ނަރސިން، ބެޗްލަރ އޮފް ފާމަސީ، ބީއޭ އިން ހެލްތް ސަރވިސް މެނޭޖްމަންޓް، މާސްޓަރ އޮފް ޕަބްލިކް ހެލްތް އަދި މީގެ އިތުރުން ޔޫކޭގެ ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލެންޑް އާ ގުޅިގެން މިކޮޅުން ހިންގާ ދެ ޕްރޮގްރާމެއް އެއީ ބީއެސްސީ އިން ނަރސިން އަދި މާސްޓަރ އޮފް ސައިންސް އިން ނަރސިން. ދެން މީގެ އިތުރަށް އަޅުގަނޑުމެން މިދިޔަ ސެމިސްޓަރގެ އަލަށް ވިލާ ކޮލެޖުން ތައާރަފް ކުރި ޕްރޮގްރާމެއް އެއީ ނޭޝަނަލް ސެޓްފިކެޓް 3 އިން ފްލެބޮޓޮމީ. ދެން މި ޕްރޮގްރާމް ވެސް މިކޮޅުން ކުރިއަށް ގެންދޭ. ދެން މި ހުރިހާ ޕްރޮގްރާމްތަކަށް ވެސް މި ސެޕްޓެމްބަރ އިންޓޭކަށް އަޅުގަނޑުމެން މިދަނީ އެޕްލިކޭޝަން ބަލައިގަންނަމުން. ދެން ޕްރޮގްރާމްތަކާ ބެހޭ މައުލޫމާތުތައް އަދި އެންޓްރީ ކްރައިޓީރިއާ ވެސް އަޅުގަނޑުމެންގެ ވެބްސައިޓުން އެނގިގެން ދާނެ. ދެން އެކަމް އަޅުގަނޑު ފާހަގަކޮށްލަން އޭގެ ތެރެއިން ސެޓްފިކެޓް 4 އިން ނަރސިން އަދި ސެޓްފިކެޓް 4 އިން ފާމަސީ. އެއީ މީގެ އެންޓްރީ ކްރައިޓީރިއާ ގިނަ ބޭފުޅުންނަށް ހީވެފަ އިންނަނީ އެކަ ސައިންސާ ގުޅޭ ދާއިރާތަކެއް ވީމަ މި ބިޒްނަސް ސްޓްރީމް، ސައިންސް ސްޓްރީމުންނޭ ހަދާފަ އިންނަން ޖެހޭނީ. އެކަމަކު މި ދެ ފައުންޑޭޝަން ޕްރޮގްރާމްގަވެސް އަޅުގަނޑުމެން އެބަ ކުދިން ނަގަން ހަމަ އޯ ލެވެލް 3 ޕާސަސް އިން ކަމަށް ވާކަމަށް ވަންޏާ ހަމަ މި ޕްރޮގްރާމްތަކަށް އެލިޖިބަލް ވާނީ. އެހެންވީމަ ކޮންމެހެން ސައިންސް ސްޓްރީމް ކިޔަވާފަ ހުރުމަކީ މުހިއްމު ކަމެއް ނޫން އަދި މި ފައުންޑޭޝަން ޕްރޮގްރާމްތަކަށް ޖޮއިން ކުރައްވާއިރު. That's information. އަސްލު ހަގީގަތުގަ އަޅުމެންނަށް ގިނަ ފަހަރަށް އެ ޕަރސެޕްޝަން އިންނަނީ އެގޮތަށް ދެއްތޯ. އެހެންވީމަ އެ ގިނަ ފަހަރަށް ސަބްމިޓް އިންޓްރެސްޓް ހުއްޓަސް އެ ކުރިމަތި ނުލާ އެބަދޭ ދެއްތޯ. މި ތިބޭފުޅުން މިހާރު ތި އަނެއް މި ފައްޓަވާ ޕްރޮގްރާމްތަކަކީ ކޮންކޮން ފަރާތްތަކަކަށް ފަރުމާ ކުރެވިގެން ތައްޔާރު ކުރެވިފަ ހުރި ޕްރޮގްރާމްތަކެއްތޯ؟ އެއީ ވަރަށް މުހިއްމު ކަމެއްކަން ބަލާލަން. އަދި އެއާއެކު އެކީގަ މުޅިން އަލަށް ދެއްތޯ މި ޕްރޮގްރާމްތަކަށް މި ބައިވެރިވާ ކުދިންނަށް ހުރީ ކޮންކަހަލަ ފުރުސަތުތަކެއްތޯ؟ މިހާރު މި ސެޓްފިކެޓް 4 ލެވެލް ހަތަރެއްގެ ޕްރޮގްރާމްތައް މި ހަމަ އޯ ލެވެލް ނިންމާ ކުދިންނަށް ވަކިން ހާއްސަކޮށް މި ހުޅުވާލައިފަ ހުރި ޕްރޮގްރާމްތައް. ދެން މި ޑިޕްލޮމާ އިން ނަރސިންއަށް ވެއްޖާމު އޭ ލެވެލް ޕާސަސް ހުންނަން އެބަޖެހޭ. ދެން އެންޓްރީ ކްރައިޓީރިއާ ނަޝާ ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ ވެބްސައިޓުން ވެސް ވަރަށް ރަނގަޅަށް ހަމަ ސްޕެސިފިކްކޮށް ހުންނާނެ ބުނެދީފަ. ދެން މި މިހާރު ބީއެސްސީ ނަރސިން، އެމްއެސްސީ ނަރސިންއަކީ މި މިހާރު ޑިޕްލޮމާ ހަދާފަ މަސައްކަތް ކުރަމުންދާ ނަރުހުންނަށް އެ ރެޖިސްޓްރޭޝަންއާ އެކީ ބައިވެރިވެވޭ، ނަރސިން ކައުންސިލްގެ ރެޖިސްޓްރޭޝަންއާ އެކީ ބައިވެރިވެވޭ ޕްރޮގްރާމްތައް. ދެން އަޅުގަނޑުމެންގެ ނަރސިން ހުރިހާ ޕްރޮގްރާމަކީ ވެސް ވަރަށް ތަރުހީބު ބޮޑު ޕްރޮގްރާމްތަކެއް. ހާއްސަކޮށް ހަމަ މި ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލެންޑް އަޅުގަނޑުމެންގެ ޕާޓްނަރޝިޕްގެ ދަށުން މި ގެންދާ ޕްރޮގްރާމްތަކަކީ ވަރަށް ފާހަގަކޮށްލެވޭ ޕްރޮގްރާމް. ދެން އޭގެ އިތުރުން މި މާސްޓަރސް އޮފް ޕަބްލިކް ހެލްތް ޕްރޮގްރާމް އަޅުގަނޑުމެން މިހާރު އޮންލައިންކޮށް މި އޮފާ ކުރަނީ. އެހެންވީމަ މި ހޮސްޕިޓަލްތަކުގަ މަސައްކަތް ކުރައްވާ މި މެނޭޖްމަންޓް ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން މި ނާސަސް ވެސް ހަމަ ބައިވެރިވޭ. ދެން މި އެކި ރާއްޖޭގެ އެކި ދާއިރާ، މި ބުނީ އޭރިއާތަކުގަ މަސައްކަތް ކުރާ ބޭފުޅުންނަށް ވެސް ހަމަ އެ ޕްރޮގްރާމްގަ ބައިވެރިވުމުގެ ފުރުސަތު އެބައޮތޭ. ކޮންމެހެން މާލެ ވަޑައިގަންނަވާކަށް ނުޖެހޭނެ. ދެން އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ހުރިހާ ޕްރޮގްރާމަކީ ވެސް އަޅުގަނޑުމެން ކެމްޕަސްތަކުގަ އޮފާ ކުރާ ޕްރޮގްރާމްތައް. ވަކިން ހަމައެކަނި މާލޭގައެއް ނޫން، އަޅުގަނޑުމެންގެ އެކި އެކި ކެމްޕަސްތަކުގަ ވެސް ހަމަ މި މިސާލަކަށް ނާސިން ޕްރޮގްރާމެއް ހިންގަންޏާ އެ ހުއްދަ ހޯދައިގެން، ނާސިން ކައުންސިލްގެ ހުއްދަ ހޯދައިގެން ހަމަ މި ކެމްޕަސްތަކުގަ ވެސް ހަމަ ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތައް މި މިހާރުވެސް. ދެން މިހާރު މި ސިއްހީ ދާއިރާއަކީ ވަރަށް ގިނަ ބޭފުޅުން މަސައްކަތް ކުރައްވާ ވެސް ދާއިރާއެއް. އަދި އެ ބޭފުޅުންގެ މި ކެރިއަރ ކުރިއެރުމަށާ އެ ބޭފުޅުންނަށް މި އެ ބޭފުޅުން ކުރިއަށް އޮތް ތަނުގަ އެ ބޭފުޅުންގެ ކުރިމަގު ބައްޓަން ކުރާނެ ގޮތް މި ހޯދާ ދިނުމަށް ވެސް ވިލާ ކޮލެޖުން ވަރަށް ފަހި ފުރުސަތުތަކެއް އެބައޮވޭ. އެގޮތުން ކޮބާތޯ މިހާރު ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް ވިލާ ކޮލެޖްގަ މި ހުރި ފުރުސަތުތަކަކީ؟ އަޅުގަނޑުމެންގެ މި ސްޕެޝަލައިޒް މި ބުނީ މި ކުރިން ދެންނެވިހެން ހަމަ ނާސިންގެ މި ޑިޕްލޮމާ ހަދާފަ ތިބި ބޭފުޅުންނަށް ހަމަ ޑިގްރީއަށް ދިއުމުގެ ފުރުސަތު އެބައޮވޭ. ދެން ހަމަ ޑިގްރީ ހަދާފަ މާސްޓަރސްއަށް ވެސް ހަމަ ދިއުމުގެ ފުރުސަތު އެބައޮވޭ. ދެން އަޅުގަނޑުމެންގެ ކޮލެޖުން ވަރަށް ގިނަ މި ދަރިވަރުންނަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހުރޭ މި އޮފާކޮށްފަ. މިހާރު ކިޔަވާދޭ ލެކްޗަރާޒުންގެ ކޮލިޓީ އެ އަޅުގަނޑުމެން ހަމަ ވަރަށް ހިފަހައްޓާ އެއްޗެއް. މި އަދި ބޭފުޅުންނަކީ އެ ބޭފުޅުންގެ ދާއިރާގަ ވެސް ހަމަ ވަރަށް ފުންނާބު އުސް ބޭފުޅުން. ދެން އަނެއްކަމަކީ އަޅުގަނޑުމެން މިހާރު މި ހެލްތު ދާއިރާގެ ޕްރޮގްރާމްތަކަށް މި ސިމިއުލޭޝަން ވެސް މި ވަރޗުއަލް ރިއަލިޓީ ބޭނުންކޮށްގެން ކިޔަވާދިނުން ވެސް މިއޮތީ އިތުރުކޮށްފަ. ދެން އަޅުގަނޑުމެން މިހާރު ސިމިއުލޭޝަން ލެބްއެއް ވެސް ހަމަ ސްޓޭޓް އޮފް ދި އާޓް ގާއިމް ކޮށްފަ ކެމްޕަސްގަ ހުންނާނީ. ދެން އޭގެ އިތުރުން ހަމަ އިތުރު ނާސިން އާޓް ލެބްއަކާ އެކީގަ. ދެން ފާމަސީ ޕްރޮގްރާމަށް ބަލަންޏާ، ފާމަސީ ޕްރޮގްރާމްގަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ ލެބްއަކީ ހަމަ ވަރަށް ފެންވަރު ރަނގަޅު ލެބެއް. ދެން އަނެއް މިހާރު ތިބޭފުޅުން އަނެއް ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް އިއްޔެގަ ބައްލަވާލެއްވިނަމަ ފެނިގެންދާނެ އަޅުގަނޑުމެންގެ މި ދަރިވަރުންގެ މަސައްކަތް. މިހާރު އެ ކުދިންގެ ރިސާޗަށް އެބަ ހަދާ ހަމަ މި އާދައިގެ ބޭސް މި ކޮސްމެޓިކްސް ޑިވެލޮޕް ކުރޭ އެބަ. އެހެންވީމަ އެއީވެސް ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. ކުދިން ޕްރޮގްރާމް ނިމިގެން ދާއިރު އިތުރު ހުނަރަކާ އެކީގަ މި ދަނީ. ދެން އޭގެ އިތުރުން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ވިލާ ކޮލެޖްގެ އަސްލު މި ކޮލިޓީ ހިފެހެއްޓުމަށް ކުރަމުންދާ މަސައްކަތްތައް. ދެން ދަރިވަރުންނާ މި ޓީޗަރުންނާ ލެކްޗަރަރުންނާ ދޭތެރޭގަ އޮންނަ ގުޅުން ވެސް ހަމަ ވަރަށް ރަނގަޅު ކަމަށް. އަނެއްކާ އަޅުގަނޑުމެންނަކީ ރޭންކިންއަށް ބެލިޔަސް، ކިއުއެސް ރޭންކިންގަ ވެސް ހަމަ 5 ސްޓާ އޮންލައިން ރޭންކިން ލިބިފަ. ދެން ޓީއެޗްއީ ރޭންކިންގަ ވެސް ހަމަ އަޅުގަނޑުމެން މިހާރު މި ސަސްޓެއިނަބިލިޓީ އިމްޕެކްޓަށް މި ދުނިޔޭގެ ކުރިއަރާފަ ހުރި ޔުނިވަރސިޓީތަކުގެ ތެރެއިން 20%، 20 ޓު 25% އެ ދޭތެރޭގަ މިއޮތީ ރޭންކް ކުރެވިފަ. އެހެންވީމަ އެވެސް ހަމަ ރާއްޖޭގަ ހަމަ ފަސްޓް މި ކޮލެޖް ޔުނިވަރސިޓީ އަޅުގަނޑުމެންނަކީ ރޭންކް ކުރެވިފަވާ. އެހެންވީމަ އެވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންނާ ގުޅުމަށްޓަކާ ވެސް ހަމަ ކުދިން މިސާލަކަށް ކޮލެޖަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ ހަމަ ބައްދަލުވާނެ. ދެން ވެބްސައިޓުން މި ފެކަލްޓީއާ ގުޅޭނެ ނަންބަރާ ނޫނީ ސްޓޫޑެންޓް ޑެސްކާ ގުޅޭ ނަންބަރުތައް ވެސް ހަމަ އެވެލަބަލް ވާނެ. އެހެން އެގޮތަށް ވެސް އަޅުގަނޑުމެންނާ ހަމަ މި ކޮންޓެކްޓް ކުރުމުގެ ފުރުސަތު އެބަ އިނގޭތޯ. އަޅުގަނޑު ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭން ހަމަ ތައްޔާރަށް މިތިބީ. އަޅުގަނޑަށް ހީވަނީ ވިލާ ކޮލެޖް އިޚްތިޔާރު ކުރުމުން ވަރަށް މުހިއްމު ޕޮއިންޓްތަކެއް ކަން ތި ފާހަގަކުރެއްވީ. އެހެންނޫންތޯ؟ ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުން މިހާރު ކިޔަވަދިނުމަށް ތި އިތުރަށް އެޑް އޮން ތި ލެބޯޓްރީ މެދުވެރިކޮށް ތިބޭފުޅުން މިހާރު ވަރޗުއަލް ސިމިއުލޭޓާސް ބޭނުންކޮށްގެން މި ޕްރެކްޓިކަލް ސެޝަންސްތަކާ އެއްޗެހި ހިންގުމާ މިކަންކަމާ ބެހޭ މައުލޫމާތު. އަޅުގަނޑަށް ހީވަނީ ބެލުންތެރިންނާ ހަމަޔަށް ވަރަށް މުހިންމުވާނެ ކަންނޭނގެ ވަރަށް ބައިވަރު ޔުނިވަރސިޓީސްތަކާ ކޮލެޖްތައް މިހާރު ރާއްޖޭގެ ހަމަ ހިންގާ އޮޕަރޭޓް ކުރޭ ބޭފުޅުންގެ ހަމަ ފެންވަރު ފުދޭވަރަކަށް ހަމަ ރަނގަޅު. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ހާއްސަ ގޮތެއްގަ ސައުތް އީސްޓް އޭޝިއާ ބަލައިފިއްޔާމު ރާއްޖޭގަ ހަމަކޮށް މި ހިންގޭ ކޮލެޖް ޔުނިވަރސިޓީސްތަކަކީ ހަމަ ފެންވަރު ރަނގަޅު ކޮލެޖް ޔުނިވަރސިޓީސްތައް. ކީއްވެގެންތޯ މި ދެންމެ ތި ފާހަގަކުރެއްވި އިނގޭތޯ ކަންތައްތަކުގެ އިތުރަށް އަނެއް ވިލާ ކޮލެޖް ޚިޔާރު ކުރަންވީ ހަޔަރ އެޑިއުކޭޝަން ރާއްޖޭގަ؟ އަޅުގަނޑު މި ބޮޑަށް މި އަޅުގަނޑު މި ކޮޅުގަ މަސައްކަތް ކުރަން ފެށިފަހުން ވެސް ހަމަ ވަރަށް ބޮޑަށް މި އެނގިގެންދޭ މި ޕްރޮގްރާމްތައް މި ފަރުމާ ކުރެވިފަ މި ވަނީ ހަމައެކަނި ކްލާސްރޫމަށް ފޯކަސް ކޮށްގެނެއް ނޫނޭ، ކްލާސްރޫމުގަ ތިބެގެން ދަސްކުރަނީކީ ނޫނޭ. އޭގެ އިތުރަށް ވެސް އަޅުމެން ދަރިވަރުން އެބަ މި ފޮނުވަން އެކްސްޓާންޝިޕް ޕްރޮގްރާމްސްތަކާ އަދި މި މަސައްކަތު ތަޖުރިބާ ހޯދުމަށް އެކި ކަހަލަ ކްލިނިކަލް ޕޯސްޓިންގއާ މިފަދަ އެކި ޕްރޮގްރާމްތަކަކާ އެއްކޮށް މި ފަރުމާ ކުރެވިފަ ވަނީ ހަމައެކަނި ކްލާސްރޫމަށް ބޭސްކޮށްގެނެއް ނޫން. ދެން އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މީ ވަރަށް ރަނގަޅު ގޮތެއް ކަންނޭނގެ ކުދިން ކިޔަވަން މި ދަސްކުރާ އިރު މި އެކްސްޕީރިއެންޝަލް ލާނިން ގޮތުގަ ލިބެން. ޝައުގުވެރިކަން އުފެދޭނެ އެހެންނޫންތޯ މި ކޮންމެ ގޮތެއް ވިޔަސް އެ ފީލްޑަށް ނުކުމެ މަސައްކަތް ކޮށްލަން ލިބޭ ފުރުސަތު ލިބުނީމަ ވެސް. ހަމަ ފީލްޑަށް ކުދިން މި ނެރޭ ވާހަކަ ތި ފާހަގަކުރެއްވި މި ކޮލެޖްގެ ތެރެއިން އެ ކުދިންގެ މި ކޯހުގެ ތެރެއިން ކޮބާތޯ އެކަހަލަ މި އިންތިޒާމްތައް ހަމަޖެހިފަ މި ވަނީ ކޮން ގޮތަކަށްތޯ، މި ކިހިނެއްތޯ ކުދިންނަށް އެ ފުރުސަތުތައް ހޯދާ ދެވޭނެ؟ މިހާރު އަނެއް އަޅުގަނޑުމެންގެ މި ކޮލެޖްގަ ވެސް އެބަހުރޭ ސްކޮލަރޝިޕްސްތަކެއް. ދެން އޭގެ އިތުރުން ވެސް ހަމަ މި ޓްރީޓޮޕް ހޮސްޕިޓަލުން އެބަ އަޅުގަނޑުމެންނަށް އޮފަރ ކުރޭ މި ޓްރީޓޮޕްގެ އެމްޕްލޮއިމަންޓާ އެކީ ސްކޮލަރޝިޕް އަޅުގަނޑުމެންގެ ޑިޕްލޮމާ ނަރސިން ހަދާ ކުދިންނަށް. އެއީވެސް ހަމަ އެއްގޮތް. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ކެރިއަރ ފެއާސް އެއްޗެހިވެސް ހަމަ ބާއްވަން ކުދިންނަށް އެ އޮޕޮޗުނިޓީތައް ހުރި އަނެއް ދާއިރާތައް ފާހަގަކޮށްދިނުމުގެ ގޮތުން. އަދި ހަމަ މި ކޯސް ފުރިހަމަ ކުރާއިރުގަ ކުދިންނަށް ކޮންމެސް ވަރެއްގެ މި ފީލްޑް އެކްސްޕީރިއެންސެއް ހަމަ ލިބިފަ ހުންނާނެ ދެއްތޯ؟ ދެން އޭގެ އިތުރަށް އަޅުގަނޑަށް ހީވަނީ ދެންމެ ފާހަގަކޮށްލި ގޮތުން މިސާލަކަށް ޓްރީޓޮޕާ ގުޅިގެން އެބޭފުޅުން މިހާރު އޮފަރ ކުރަމުންދާ ވަޒީފާއާ އެކުގަ އޮފަރ ކުރާ ސްކޮލަރޝިޕްތަކަކީ ވަޒީފާގެ ފުރުސަތު އިތުރަށް ހުޅުވިގެންދާ އެހެންތޯ މި މަގުފަހިވެގެންދާ މި އެކި ކަހަލަ ކަންކަން. މި ކިހިނެއްތޯ ތިބޭފުޅުންގެ މި ސްޓޫޑެންޓްސުންނަށް ކިހާ ވަރަކަށް ތިބޭފުޅުން ތައްޔާރު އެބަ ކުރަންތޯ ނޫނީ ހަމަ ކިހާ ވަރެއްގެ އޮޕޮޗުނިޓީސްތަކެއް އެބަ އޯޕަން ކޮށްދެންތޯ ވަޒީފާގެ ބާޒާރުގަ ވަޒީފާ ކަށަވަރު ކުރުމަށްޓަކާ؟ މިހާރު ވަރަށް ގިނަ ކުދިން ކިޔަވާ އެހެންތޯ ވަރަށް ރަނގަޅު ހަމަ ރިޒަލްޓްސް ވެސް އެބަ ލިބޭ. އެކަމަކު ދެން އަންނަ ސުވާލަކީ ކިޔަވައިގެން ނުކުމެ ތިމަންނަ ކޮންތާކުތޯ ކިހިނެއްތޯ ވާނީ؟ މިހާރު ކޮލެޖް ޔުނިވަރސިޓީތަކުން ކޮންމެސް ވަރެއްގެ އެސިސްޓެންސް އެބަ ފޯރުކޮށްދޭ. ކޮބާތޯ ވިލާ ކޮލެޖްގެ ސައިޑުން ތިބޭފުޅުންގެ ސްޓޫޑެންޓްސުންނަށް ހޯދަން؟ އަޅުގަނޑުމެންގެ މި ބީއެސްސީ، އެމްއެސްސީއަށް އަންނަ ކުދިންނަކީ މިހާރު އޯލްރެޑީ ވަޒީފާގަ ދެމިތިބޭ ކުދިން. ދެން އޭގެ އިތުރުން މި ހެލްތު ދާއިރާގަ އަޅުގަނޑަށް ހީވަނީ ވަޒީފާ ހަމަ މި ނަރުހުން ނުލިބިފަ މި އޮންނަނީ ދެއްތޯ؟ އެހެންމަ ވަރަށް ހަމަ ޑިމާންޑިން ޖޮބެއް މި ނާސިން ވިޔަސް ފާމަސީ ވިޔަސް ދެން އެސްޓީއޯ ކަހަލަ މި ކޮމްޕެނީސްތަކުން އެބަ އިއުލާން ކުރޭ ފާމަސިސްޓުން ހޯދަން ނޫނީ ޕްރައިވެޓް ކޮމްޕެނީސްތައް ވެސް. ދެން އަޅުގަނޑުމެންނާ އެކީ ވަރަށް ގިނަ ބޭފުޅުން މި ޕާޓްނަރސް ގޮތަށް ހަމަ މަސައްކަތް ކުރޭ. މިސާލަކަށް ކްލިނިކަލް ޕްލޭސްމަންޓަށް ނޫނީ މި އެކްސްޕީރިއެންޝަލް ލާނިންގެ ދަށުން ހަމަ މި ލެބްތަކުގަ މަސައްކަތް ކުރަން އެގޮތަށް އެބަ ވަރަށް ގިނަ ބޭފުޅުން ޕާޓްނަރ ވޭ. ދެން އެ ބޭފުޅުން އެބަ ޕިކް ކުރޭ ހަމަ ރަނގަޅު ކުދިން. އެ ބޭފުޅުން އަމިއްލައަށް ވެސް ހަމަ މި ޖޮބް އޮފާސްތައް އެބަ ދެއްވާ. ދެން އޭގެ އިތުރަށް ދެން އަޅުގަނޑުމެން ހަމަ މި އޮޕޮޗުނިޓީސްތައް މި އަބަދުވެސް ކުދިންނަށް ޝެއާ ކުރަމުން ދާނީ. ހަމަ ހިތަށް އަރާ މި ނަރުސްކަން ކިޔަވައިގެން ނޫނީ ހަމަ މި ސިއްހީ ދާއިރާގަ މި ހުރި މި ގިނަ މި ކޯސްތައް ފުރިހަމަ ކޮށްގެން މަސައްކަތް ކުރެވޭނީ ހަމައެކަނި ހޮސްޕިޓަލްގަ ބާއޭ ނޫނީ ހަމަ އެކަހަލަ ކްލިނިކެއްގަ ބާއޭ؟ ކޮބާތޯ ދެން ހުރި ފުރުސަތުތަކަކީ؟ މިސާލަކަށް ނަރުހަކަށް ވެއްޖެއްޔާމުން ދެން އެ ކުދިންނަށް ވަޒީފާގެ ބާޒާރުގަ ހުރި އިތުރު ފުރުސަތުތަކަކީ ކޮބާތޯ ނޫނީ ހަމަ ކޮން ކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރެވޭނެ؟ އާދެ، ވަރަށް ގިނަ ބޭފުޅުންނަށް ހީވެފަ އޮންނަ ކަމެއް ކަންނޭނގެ ނަރުސްކަން ކިޔަވައިފިއްޔާ ހޮސްޕިޓަލެއްގަ މަސައްކަތް ކުރަން ޖެހޭނެ. އެގޮތަކަށް ނޫން އިނގޭތޯ. މިހާރު އަޅުގަނޑަށް ހީވަނީ ނަރުހުންގެ މި ދާއިރާތައް ވަރަށް ފުޅާވެއްޖެ. މި ނަރުހުން އެބަ މަސައްކަތް ކުރޭ ސިފައިންގޭގަ ވެސް. ނަރުހުން އެބަ މަސައްކަތް ކުރޭ ޕޮލިސް، ލޯ އެންފޯސްމަންޓް ދާއިރާގަ. ދެން އަނެއްކާ އެއާޕޯޓްގަ، ހެލްތް ސެކްޓަރގަ ހަމަ އެބަ މަސައްކަތް ކުރޭ. އޭގެ އިތުރުން ކޮމިއުނިޓީގަ ވަރަށް ބޮޑު ރޯލެއް އަދާކުރޭ ނަރުހުން. އެހެންމަ އެއީވެސް ހަމަ ވަރަށް މުހިއްމު އޭރިއާސްތަކެއް. ދެން އިތުރަށް ހަމަ މި އިންޝުއަރެންސް ކޮމްޕެނީސްތަކުގަ މި ބަޔޯމެޑިކަލް އިކުއިޕްމަންޓްތައް ގެންނަ ކޮމްޕެނީތަކުގަ ނަރުހުން އެބަ އެއްޗި ޓެސްޓިންއާ އެއްޗި ކިޔަވާދިނުމާ ދެން އެކަ ލެކްޗަރަރެއް ގޮތުގަ އެބަ މަސައްކަތް ކުރޭ. އެހެންމަ ހަމައެކަނި ހޮސްޕިޓަލަށް ހާއްސަވެފަ އޮތް ދާއިރާއެއް ނޫނޭ. ވަރަށް ބައިވަރު އޭރިއާސްތައް އެބަހުއްޓޭ ހަމަ މަސައްކަތް ކުރެވޭނެ. އާދެ، އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު މައުލޫމާތަކެއް ހިއްސާ ކޮށްލައިފި ކަންނޭނގެ އެހެންތޯ. ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުންގެ ޕްރޮގްރާމްތަކުގެ އިތުރުން ބައިވެރިވެވޭނެ ގޮތްތަކާ އަދި ކޮބާކަން ތިބޭފުޅުން ދޭ ހިދުމަތްތަކަކީ ސްޓޫޑެންޓްސުންނަށް ދެއްތޯ ވިލާ ކޮލެޖްގެ ފަރާތުން. ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ އެއްވެސް މުހިއްމު އިތުރު ކަމެއް އެބައޮތްތޯ އެޑް ކޮށްލަން ބޭނުންވާ؟ އިންޓޭކްގެ ޑެޑްލައިން ވެސް. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން އެޕްލިކޭޝަން ޑެޑްލައިން މިއިނީ ސެޕްޓެމްބަރ 3އަކާ ހަމައަށް އިތުރު ކުރެވިފަ. ދެން ހަމަ ޝައުގުވެރިވާ ބޭފުޅުން މި ޕްރޮގްރާމްތަކަށް ބައިވެރިވެލައްވާ ބޭފުޅުން ވީހާވެސް އަވަހަކަށް އެޕްލައި ކޮށްލަން. ދެން އެޕްލައި ކޮށްލަން މިހާރު ވަރަށް ފަސޭހަވާނެ އެ ވެބްސައިޓް ތްރޫކޮށް އޮންލައިން އެޕްލިކޭޝަން އަޅުގަނޑުމެން ބަލައިގަންނާނެ. އާދެ. އިތުރު ކަމެއް އެބަތޯ ފާހަގަ ކުރައްވާނެ؟ މި ހާއްސަ ގޮތެއްގަ މި ވަރަށް އާ ކުދިން ކަންނޭނގެ މި ދާއިރާއަށް ވެސް މުޅިން އަލަށް މި ޖޮއިން ކުރައްވާ ކުދިން ކަންނޭނގެ މި އެފްއެޗްއެސްގެ މި ކޯސްތަކުގަ ބައިވެރިވާނެ. އެ ކުދިންނަށް ދޭނެ ނަސޭހަތެއް އެބަތޯ ނޫނިއްޔާ މި އެޕްލިކޭޝަން ހުށަހަޅުއްވާ އިރުގަ ސަމާލުކަން ދެއްވި ވަކި ކަމެއް ހާއްސަކޮށް އެބަތޯ؟ ފަށާއިރުގަ ދެއްތޯ؟ އާދެ. މި ޑޮކިއުމަންޓްސް ހުށަހެޅުމަށާ ދެން އެޕްލިކޭޝަން ހުށަހަޅާއިރުގެ ބޭނުންވާ ހުރިހާ ރިކުއަރމަންޓަކާ އެކީ ދެން އަޅުގަނޑުމެންނާ ހަމަޔަށް ވިލާ ކޮލެޖަށް ވަޑައިގެންވެސް އަޅުގަނޑުމެން ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭނަން. ދެން އެއީ ދެން އެއްވެސް ކުއްޖަކު މިސާލަކަށް އެ އިންޓްރެސްޓް ހުރެއްޖެ އަޅުގަނޑުމެން ކޮންމެސް ގޮތަކުން އަޅުގަނޑުމެންނަށް ކޮންޓެކްޓް ކޮށްލާފަ އަޅުގަނޑުމެން އެ ކުދިންނަށް އެހީތެރިވާނެ. އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ބޭފުޅުންނަށް ހަމަ މުހިއްމު މައުލޫމާތެއް ކަންނޭނގެ ތި ހިއްސާ ކޮށްދެއްވީ. އިނގޭތޯ އަޅުގަނޑުމެންގެ އުއްމީދަކީ ތިބޭފުޅުންގެ ހަމަ ކުރިއަށް މިއޮތް އިންޓޭކްގަ ވީހާވެސް ގިނަ ސްޓޫޑެންޓްސުން ބައިވެރިވުން. ރާއްޖޭގަ އަސްލު ވަރަށް މުހިއްމު އެއް ދާއިރާ އެހެންތޯ ނަރސިން މި ދާއިރާގެ ހާއްސަ ގޮތެއްގަ އަތޮޅު ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ މި ލޯކަލް ނަރުހުން އެހެންތޯ އިތުރު ކުރަން. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ހަމަ މި ހުރިހާ ފެސިލިޓީސްތަކެއް ހުރިއިރުގަ ނަރުހުން އުފައްދާ މި މަގަށް އެހެންތޯ މި ދާއިރާތަކަށް އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންވެސް ވަޑައިގެން ތި އަޅުގަނޑުމެންނާ ހިއްސާކޮށްދެއްވި މައުލޫމާތަކަށް އިނގޭތޯ. ޝުކުރިއްޔާ. ހީވިއޭ މަށަށް ގޮވާލިއޭ. ހީވެޔޭ މަގާތުގަ ވެޔޭ. ހީލާފަ އައިސް މިއަތުގައި ފާލާނެޔޭ. ރޭދުވާ ތިލޯބި އެދެވޭ. ވޭނުގަ ވިޔަސް މެ ހެޔޮމޭ. ލޯބިން ކަލާ މި ލޮލަށް ބަލާލަން އެދޭ. މާ ދުރުގަ ކަލާ ބީވެވި ތިދިޔަ، އެހެނަސް ހަނދާންތައް އާވެޔޭ. މާ ދުރުގަ ކަލާ ބީވެވި ތިދިޔަ، އެހެނަސް ހަނދާންތައް އާވެޔޭ. ނުދޭ ފިލާ ތިމަލުގެ ނަޔާ، ހުވަނދުން ތިލުއި ފުރަމުން ދެޔޭ މިތާ ފަޒާ. ރޭދުވާ މާ ދުރުގަ ކަލާ ހުއްޓަސް ރޮވިފާ، މިހިތުން ކަލާ ޖާގަވޭ. މާ ދުރުގަ ކަލާ ހުއްޓަސް ރޮވިފާ، މިހިތުން ކަލާ ޖާގަވޭ. ނުދޭ ފިލާ ހިމަލުގެ ނަޔާ، ހުވަދުން ތިލުއި ފުރަމުންދޭ މިތާ ފަޒާ. ހީވިއޭ މަށަށް ގޮވާލިއޭ. ހީވެޔޭ މަގާތުގަ ވެޔޭ. ހީލާފަސް މިއަތުގައި ފާލާނެ. ވޭދުވާ ތިލޯބި އެދެވެޔޭ. ވޭނުގަ މިއަސް މެހެޔޮވޭ. ލޯބިން ކަލާ މިގޮތަށް ބަލާލަން އެދޭ. ހެނދުނު ހެނދުނާ ކޯ ސްޕޮންސަރ އެލައިޑް އިންޝުއަރެންސް. ހާދަ ކޫލް ސައިކަލެއް. އާ، މީ ބައްޕަ ބާތްޑޭ ގަންދިން ސައިކަލް. އޯ ވާއު، ސަޅި. މީގެ އެންމެ ސަޅި ކަމަކީ ބައްޕަ ބުނީ ސައިކަލް ހަލާކުވިޔަސް ގެއްލުނަސް މޮޓޯ އިންޝުއަރެންސުން ކަވަރ ކޮށްދޭނެ. އާ ކޮއްކޯ، ބައްޕަ އެ ދައްކަނީ މޮޓޯ ކޮމްޕްރިހެންސިވް އިންޝުއަރެންސް ޕޮލިސީގެ ވާހަކަ. އެ ޕޮލިސީ ނެގީމަ ތިންވަނަ ފަރާތަށް ލިބޭ ގެއްލުމުގެ އިތުރަށް އަމިއްލަ ވެހިކަލްއަށް ލިބޭ ގެއްލުން ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު އެލައިޑް މޮބައިލް އެޕް އަދި myallied.mv އިން. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އާދެ، ހިތްގައިމު ރީތި ލަވަޔަކަށްފަހު އަދިވެސް އެއްފަހަރު އެންމެހާ ބެލުންތެރިންނަށް ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުމެން ދެންމެ ތިބޭފުޅުންނަށް މި ބްރޭކަށް ދިއުމުގެ ކުރިން މި ގެނެސްދިނީ ވިލާ ކޮލެޖްގެ ފެކަލްޓީ އޮފް ހެލްތް ސައިންސަސްއުން މި އިންޓޭކްއަށް ހުޅުވާލާފަ މިހުރި ފުރުސަތުތައް. ސެޕްޓެމްބަރު މަހުގެ 3 ވަނަ ދުވަހާ ހަމަޔަށް މިހާރު މިއޮތީ އެޕްލިކޭޝަން ހުޅުވާލާފަ. އެޕްލިކޭޝަން ހުށަހަޅުއްވާއިރުގަ ހާއްސަ ސަމާލުކަމެއް ދެއްވަންވާނެ އެ ޑޮކިއުމެންޓްތައް ފުރިހަމަ ކުރެވޭތޯ. އަދި މި ހާއްސަ ގޮތެއްގަ މި މަތީ ތައުލީމަށް މި ކުރިމަތިލާއިރުގަ މި މިހާރަށް ބަލައިފިއްޔާމަ ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދޭން އެބަ ޖެހޭ ކަންނޭނގެ. މި ވަޒީފާގެ މި ވަޒީފާތައް މި އޮތީ ކޮން ދާއިރާއެއްގަތޯ، ރާއްޖޭން އެންމެ މީހުން ބޭނުންވަނީ ކޮން ދާއިރާތަކަކަށްތޯ، އެކަހަލަ ދާއިރާތަކަކުން މި ކުރިއަށް ދިޔައިއްޔާ މި ވަޒީފާ ހޯދަން ވެސް ފަސޭހަވާނެ. އަދި ގައުމަށް ފައިދާހުރި މަސައްކަތްތަކެއް ކޮށްދިނުމުގެ ފުރުސަތު ވެސް ހަގީގަތުގަ އެބަ ބޮޑުވޭ. އެހެން ނޫނީ ގިނަ ފަހަރު މި ވާގޮތަކީ ދެން އަޅުމެންނަށް މި ޕައިލެޓުން ކަންނޭނގެ އެންމެ މި އެ މައްސަލަ މި އެންމެ މައްސަލަ މި ދިމާވަނީ ޕައިލެޓުންގެ. ވަރަށް ގިނަ ޕައިލެޓުން އެބަ ތިބޭ. އެކަމަކު ރާއްޖޭގަ މި އޮންނަނީ ހަމަ އަތުން ގުނާލެވޭހާ އެއާލައިން. އެ ފުރުސަތު އަނެއްކާ ވަރަށް ހަނި. ދެން އަނެއްކާ އެ ވަޒީފާތަކަކީ ގިނަ ގިނަ މި ބަދަލުވާ ވަޒީފާތަކެއް ނޫން. މި ޕައިލެޓްކަން ކުރާނެތާ ހަމަ އެ އެ ހަމަ ވަރަށް ދިގު މުއްދަތެއް. ދިގު މުއްދަތެއް. ރިޓަޔާ ކުރަންދެން ހަމަ ގައިމުވެސް ގިނަ މީހުންނަކީ އެ ޕައިލެޓްކަން ކިޔަވައިގެން ތިބޭ ގިނަ މީހުންނަކީ ރިޓަޔާ ކުރަންދެން އެކަން ކުރާ މީހުން. އެހެންވީމަ މި އެ ދާއިރާތަކުން ހަގީގަތުގަ މި މަތީ ތައުލީމްގެ ފުރުސަތުތައް ދިވެހިރާއްޖޭގެ ހުރިހާ ދާއިރާއަކުން ވެސް ހުޅުވާލާފަ އިންއިރުގަ މި ކިޔަވަން ފަށާ އިރުގަ ދިވެހިރާއްޖޭން އެންމެ ބޭނުންވަނީ ކޮން ދާއިރާތަކަކުންތޯ ބަލާލިއްޔާމުން އަސްލު ވަރަށް ރަނގަޅު ވާހަކައެއް ކަންނޭނގެ ޝައު އެ ފާހަގަކޮށްލީ. އަސްލުގަ މީގަ އަނެއް ޕައިލެޓިންނަކީ އަޅުމެން އެގޮތަށް އެގްޒާމްޕަލެއް ގޮތުގަ ނެގިދާނެ އެއް ދާއިރާ. ރާއްޖޭގެ ހަމަ ފުދޭވަރަކަށް ބޮޑު ސީޕްލޭން އޮޕަރޭޝަން، ދުނިޔޭގެ އެންމެ ބޮޑު ސީޕްލޭން އޮޕަރޭޝަން މި ހިނގަނީ ދިވެހި ރާއްޖޭގަ. ހިނގާއިރުގަ އަޅުމެންނަށް މި ހުންނަނީ ހަމަ ޕައިލެޓުން ހަމަ މި އެ ޕޯސްޓް މިހިރީ ފުލްވެފަ މި ހުންނަނީ. ހަމަ ޕައިލެޓްކަން ކިޔަވައިގެން އައިސް ހަމަ ގިނަ ބޭފުޅުން ހަމަ އެހެން ދާއިރާތަކަށް އަނެއްކާ އަލުން ޖޮއިން ކޮށްގެން އަނެއްކާ އަލުން ރީސްޓާޓް ކުރަން ޖެހިފަ މި ހުންނަނީ ކެރިއަރ. އެގޮތަށް ބަލާލާއިރު މިވާ ގޮތަކީ އޯލްރެޑީ ސްޕެންޑް ކުރެވިއްޖެ އެތައް ބައިވަރު ފައިސާއެއް އޭގެ މައްޗަށް. އެހެންނޫންތޯ؟ ދެން އަނެއްކާ މި ޕައިލެޓްކަން ކިޔަވަން މި ދިޔަ ހުރިހާ ކުދިންނަކީ މި ގަވަމެންޓް ކޮންމެސް ފަންޑިންއެއްގަ ދިޔަ ކުދިން. ޔާ، މިސާލަކަށް އަމިއްލައަށް ހަރަދު ކުރިޔަސް. What I'm trying to say is، އަނެއް ލައްކައިން ލައްކައިން ހަރަދު ކޮށްފަ އަންނައިރުގަ އޭގެ ފަހުގަ މިސާލަކަށް ވަޒީފާ ޔަގީން ނުވެއްޖެ ކަމުގަ ވަނީ އަނެއްކާ މި ޖެހެނީ އިތުރަށް އަނެއް މަސައްކަތްތަކެއް ކުރަންށޭ. އެހެންވީމަ މިގޮތަށް ބަލާއިރުގަ ވަރަށް ބޮޑަށް، ވަރަށް ރަނގަޅު ވާހަކައެއް ޝައު ފާހަގަކޮށްލީ. މިވަގުތު ރާއްޖޭގެ އެކި އެކި ދާއިރާތަކަށް ބަލާ، އެ ދާއިރާތަކަށް ބޭނުންވަނީ ކޮން ދިމާލެއްގަތޯ ވަޒީފާގެ ފުރުސަތުތައް ގިނައިން ހުރީ ބަލާފަ އަސްލުގަ ކެރިއަރ ޕާތު ޗޫސް ކުރުން. ދެން ދެންމެގެ އިންޓަވިއުގަ ހަމަ ފާހަގަކޮށްލައިފި ޑައުޓެއް އުޅެންޏާ ގުޅާލާށޭ، ކޮން ގޮތަކަށްތޯ ކުރިއަށް ދެވެން ހުރީ ކޮން ކޮން ފުރުސަތުތަކެއްތޯ. ހަމަ ހުރިހާ ޔުނިވަރސިޓީ ކޮލެޖްތަކުން ވެސް މިހާރު އެބަ ޕްރޮވައިޑް ކޮށްދޭ ކެރިއަރ ގައިޑެންސް ފްރީ އޮފް ޗާޖް. އެހެންވީމަ އެ ބޭނުން އަސްލު ހިފަންވީ. You should not be at a wrong place އިނގޭތޯ. އަނެއްކަމަކީ ގަހެއް ނޫން އެއްވެސް ބޭފުޅަކީ ހުރިތަނުން ނައްޓާ ނުލެވޭކަށް. So, if you feel like ގަސް ވެސް މިހާރު ހުރިތަނުން ނެއްޓޭ. މިހާރު ނެގޭ. ހަމަ މުލާ އެކީ ގަސް ވެސް ނެއްޓޭ. So, I think މިސާލަކަށް ވަރަށް މޮޅު އެގްޒާމްޕަލް އިނގޭ ތި ދިނީ. If you feel that you are not in the right place, އަބަދުވެސް ވިސްނާށޭ އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ، ކޮން ދިމާލަކަށްތޯ ތިމަންނަ ކެރިއަރ އެކަމް ދެން ވާގޮތަކީ މި އިނގޭ ވަރަށް ގިނަ ހަރަދު ކޮށްފަ މި ވަކި ދާއިރާއަކުން މިހެން ކުރިއަށް ގޮއްސަ 5 އަހަރު 10 އަހަރު ވާފަހުން އަދި ތިމަންނަ މި ހުންނަނީ ރަނގަޅު ހިސާބުގައެއް ނޫނޭ، ރަނގަޅު ކަމެއް ނޫނޭ ތިމަންނަ މި ކުރަނީ ހިތަށް އަރާފަ. ދެން އެ ސްޓެޕް ނެގުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނޫން. އެކަމަކު އެ ސްޓެޕް ނަގައިގެން ވަރަށް ގިނަ މީހުންނަށް ހަމަ ކާމިޔާބު ވެސް ވެފަ އެބަހުރި. ހަމަ ރަނގަޅު މި ނިންމުންތަކަކަށް ވެސް އެބަހުރި ވެފަ. ތަންކޮޅެއް މިހާރު އެ ކުރިން އުޅުނު ދާއިރާ ވުރެ އަދި މާ ބޮޑަށް ވެސް ރަނގަޅު ދެއްތޯ ރިޒަލްޓެއް ނެރެވިފަ ހުރި ދާއިރާއަކަށް ވެސް ވެގެން ދޭ ބައެއް ފަހަރަށް ބަދަލުކޮށްލާ ޗޭންޖްގެ ސަބަބުން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި ބޭސިކަލީ ދަ އެޑްވައިސް އިޒް ކުޑަކޮށް ބަލާލާށޭ އިނގޭތޯ އެކި ދާއިރާތަކުގެ ތެރެއިން ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ އެކި އެކި ދާއިރާތަކުން ވަގުތު ވަޒީފާގެ ފުރުސަތު އެންމެ ރަނގަޅު ހުރީ ކޮން ދިމާލެއްގަތޯ، ތިމަންނަށް އެންމެ ރަނގަޅަށް ސަރވް ކުރެވޭނީ ކޮން ކޮން އޭރިއާތަކެއްގަތޯ ބަލާފަ އަނެއް ކެރިއަރ ޗޫސް ކުރާށޭ ކުރިއަށްދާން. އަދި އެއްވާހަކަ، މި ކިޔަވަން ކޯހަށް ކުރިމަތި ލާއިރުގަ ރައްޓެހި ކުއްޖާ ކުރިމަތިލާ ކޯހަށް ކުރިމަތި ނުލިޔަސް އަދި ރައްޓެހި ކުއްޖާޔާ ދިމާވާނެ. ކޮންމެސް ތަނަކުން ދިމާވާނެ ދޯ. އެކަން އެވެސް ތެދެއް އިނގޭ. ދެން އަޅުގަނޑު ހަނދާން އެކަމަކު އެ ތެދެއް. ބައެއް ފަހަރު އެއްކަލަ އެންމެ ކައިރިކޮށް އުޅޭ ކުއްޖާ ލާތީވެ ދޯ އެއަށް ދެން ހަމަ ލާފާނެ. ދެން ވަކި ހިސާބެއް ދާއިރު މި އަނެއްކާ ކޮން ކަމެއް ބާ މި ކުރެވޭ. އެހެންމަ މޭކް އަ ސައުންޑް ޑިސިޝަން އިނގޭތޯ. ޓޯކް ޓު އަނެއް ޕްރޮފެޝަނަލްސް، އަނެއް ކައިރީގަ އުޅޭ މިސާލަކަށް ދައްތަމެން ބޭބެމެންނާ ހަމަ ވާހަކަ ދައްކާލެވެން ދެއްތޯ. އެ ބޭފުޅުންގެ ތިބި ތަޖުރިބާ ހުންނާނެ ކަންނޭނގެ އެކި ދާއިރާތަކުގަ މި އުޅޭއިރުގަ. ވާހަކަ ދައްކާލައިގެން އެންމެ ރަނގަޅު ޑިސިޝަނަކަށް އަންނާކަށް. You don't need to be in a rush. Take your time. Make a good decision out of it. ދެން އަޅުމެން ހަމަ މި ވާހަކަ ދައްކަމުން ދާއިރުގަ އަޅުމެން ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުމެން ހަމަ އެބަ ފާހަގަކޮށްލަން އަޅުމެންނަށް މި ހުންނަ މި ސޯޝަލް އިޝޫސް where we can actually make a good difference އިނގޭތޯ. އަޅުމެންނަށް ޗޭންޖެއް ގެނެވިދާނެ ނުވަތަ ރަނގަޅު އިމްޕެކްޓެއް ގެނެވިދާނެ ކަހަލަގެ ކަންތައްތަކުގެ ވާހަކަ އެބަ ދައްކާ. އެގޮތުން އަޅުމެންގެ ބައެއް މުއައްސަސާތަކަކީ އެކަމުގަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ، ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާ މުއައްސަސާތައް، ހާއްސަ ގޮތެއްގަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސް. އެހެންތޯ؟ މި ދިވެހި ފުލުހުންގެ ހިދުމަތުން އިސްކަން ދީގެން ވަރަށް ހާއްސަ ގޮތެއްގަ ހާއްސަ ސަމާލުކަމެއް ދީގެން ކުރަމުންދާ މަސައްކަތްތަކެއް މި ސްކޫލް ކުދިން މި ޓްރެފިކަށް އަހުލުވެރިކުރުން. ސްކޫލް ކުދިންނަކީ އެ ކުދިން މަގުތަކަށް އަމިއްލައަށް ނުކުންނަ މި އުމުރާ ހަމަޔަށް ދާއިރުގަ އެ ކުދިންނަކީ މަގުމަތީގަ މި ހުރި ސަލާމަތާ ރައްކާތެރިކަމަށް އެންމެ ރަނގަޅަށް މި ސަމާލުކަން ދޭން އިނގޭ ކުދިންތަކަކަށް ހެދުމަށްޓަކާ ފުލުހުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރޭ. އަދި މިހާރު ދެން ވަރަށް ގިނަ ސްކޫލްތަކަށް ބަލާލާފިޔާ އަޅުގަނޑުމެންނަށް ފެންނާނެ މި ސްކޫލް ނިމޭ ވަގުތުތަކުގަ ސްކޫލް ކައިރީގަ މި ޓްރެފިކް ބަލަހައްޓަން ވެސް ހަމަ ވަރަށް ގިނަ ސްކޫލް ކުދިން އެބަ އުޅޭ. ހަމަ އެއީވެސް މި ފުލުހުން މި އިސްކަން، ފުލުހުން އިސް ނަގައިގެން ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ކުރަމުންދާ މަސައްކަތްތަކެއް. އާދެ، ޓްރެފިކް މޮނިޓަރސް ގޮތުގަ ހަމަ ސްޓޫޑެންޓްސުން އިނގޭތޯ މި ޓްރެއިން ކޮށްގެން އެ ބޭފުޅުންގެ ހަމަ އަނެއް ކޭމްޕަކާ އެއްޗެހި ބާއްވާ އެ ކުދިންނަށް އޭގެ މައުލޫމާތުތަކެއް މި މައުލޫމާތުތައް ދީ، އަދި އިނީޝަލް ސްޓޭޖްގަ ހަމަ ގައިޑް ކޮށްދީގެން ހަމަ ސްކޫލަށް މި ހެނދުނު ވެސް ހަމަ 6:30ން އެހެންތޯ ފެށިގެން ހަމަ އެކުދިން މިތިބެނީ ޑިއުޓީގަ 6:45ކާ ހަމަޔަށް. އެގޮތަށް މެންދުރު ސެޝަންތަކުގެ ހަމަ މި އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅު އެޕްރޯޗެއް ކަން އިނގޭތޯ ޝައު. އެ ވަރަށް ކުޑައިރުންސުރެ ފެށިގެން ޓްރެފިކްގެ ގަވާއިދުތަކަށް އަހުލުވެރި ކުރުވައިފި ކަމުގަ ވަނީ ބޮޑުވަމުން އަންނައިރުގަ އެކަންކަން ރަނގަޅު ކުރުމުގެ ފުރުސަތު ބޮޑުވެގެން ދާނެ. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެކަންކަން މި އެބަހުރި އިނގޭތޯ އެގޮތަށް އެ ގެންނަ ބަދަލުތަކާ އެކީގަ. އެގޮތުން މިވަނީ ވަރަށް މުހިއްމު ކަމެއް ކުރިއަށް ވެސް ގެންގޮސް އެދެއްތޯ ޕޮލިސް ސަރވިސަސް. ހިތަދޫ ސްކޫލްގެ ދަރިވަރުންނަށް ކުރިއަށް ގެންދިޔަ މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމާ މި ގުޅޭ ސެޝަންއެއް. މި ޕޮލިހުން މިވަނީ ކުރިއަށް ގެންގޮސްފަ. މި ސެޝަންގަ ޖުމްލަ 320 ދަރިވަރުން ބައިވެރިވެފަ ވަނީ. މި ރައްކާ ޕްރޮގްރާމްގެ ތެރެއިން ދިވެހި ފުލުހުން ކުރިއަށް ގެންގޮސްފަވާ ހަރަކާތެއް. މި ހަރަކާތުގެ ތެރޭގަ ކުދިންނަށް މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމާ ގުޅުންހުރި މައުލޫމާތުތަކާ، މަގުމަތީގަ މި ހުންނަ ރޯޑް ސައިންސްގެ މައުލޫމާތުތަކާ، އަދި މަގުމަތީގަ އެންމެ އެކަށީގެންވާ ގޮތަކަށް މި އުޅޭނީ ކިހިނެއްތޯ ވެސް ކުދިންނަށް އެބަވޭ ދަސްކޮށްދީފަ. ދެން މީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. ސްކޫލް ކުދިން، އެ ކުދިން މި ސްކޫލް ނިންމާފަ މުޖްތަމަޢަށް ނިކުންނައިރު އެ ކުދިންނަކީ މުޖްތަމަޢުގަ މިހުރި ގިނަ ކަންކަން ދަސްވެފަވާ، މުޖްތަމަޢަށް ލޯ ހުޅުވިފަވާ ކުދިންތަކަކަށް ހެދުމަށްޓަކާ ގިނަ މުއައްސަސާތަކުން ގުޅިގެން މަސައްކަތް ކުރޭ. މީގެ ކުރިން މި އަޅުމެންނަށް މިކަހަލަ، މީގެ ކުރިން ދެން މި ދެންނެވީ މީގެ 20އަކަށް އަހަރު ކުރިން ނޫނީ 15 ވަރަކަށް އަހަރު ކުރިން ބަލާލާފަ މިކަހަލަ ކަންތައްތަކަކީ އެހާ އާއްމު ކަންތައްތަކެއް ނޫން. އެހެންނަމަވެސް މިހާރު ކުދިންނަށް މިހުރި މި ކުދިންނަށް މި ސޮފްޓް ސްކިލްސް ނޫނީ ހަމަ މިކަހަލަ ދިރިއުޅުމަށް މި ބޭނުންވާ ހުނަރުތައް ދަސްކޮށްދިނުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އެކި މުއައްސަސާތަކުން ވެސް މި އަމިއްލަ މި ބައެއް ފަރާތްތަކުން އިސްކަން ދީގެން ވެސް މި އިސް ނަގައިގެން ވެސް މިކަހަލަ މަސައްކަތްތަކެއް އެބަ ދޭ ކުރެވެމުން. ހަގީގަތުގަ ކުދިންނަކީ މި ވަޒީފާގެ މާހައުލަށް މި ފަރިތަ ކުދިންތަކަކަށް ނޫނީ ވަޒީފާގެ މާހައުލުގަ އެ ކުދިންނަކީ އެންމެ ބޭނުންތެރި ކުދިންނަށް ހެދުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ހުރޭ. މިހާރު ވަރަށް ގިނަ ފުރުސަތުތަކެއް ވެސް އެބަ ހުރޭ. އާދެ، މިހާރު އޭގަ އަސްލު ވަރަށް މުހިއްމު އިނގޭތޯ އެކަން ކުރަން ވެސް. މިހާރު އެނޫން ގޮތަކަށް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެޕްރޯޗް ކުރެވެން ވެސް އެހެން މިހާރު ޝައު. އެ އަޅުމެން އެބަޖެހޭ ބަލާލަން، އަނެއް ތަފާސް ހިސާބުތަކަށް ބަލާލާއިރު އެކްސިޑެންޓްތައް އެހެންނޫންތޯ މި މަގުމަތީގަ މި ގާއިމް ކުރެވިފަ މިންގަނޑުތަކާ ހިލާފަށް މިސާލަކަށް އަމަލު ކުރުމުގެ ސަބަބުން ނުވަތަ އަނެއް މި ކަންކަން ކުރުމުގެ ސަބަބުން ދިމާވެފަ ހުރި ނުރައްކާތެރި އެކްސިޑެންޓްތަކަށް ބަލާއިރުގަ އަޅުމެން އެބަޖެހޭ އިނގެން ޓްރެފިކް ގަވާއިދުތަކަށް ބެލުމެއް ނެތި ނުވަތަ ޓްރެފިކް ގަވާއިދުތަކަށް ބަލަން ޖެހޭވަރަށް ނުބެލުމުގެ ސަބަބުން ދިމާވެފަވާ ހިތާމަވެރި ހާދިސާތައް ގިނަކަން. ހަމަ މިއާ އެކުއެކީގަ އަޅުމެންނަށް މިކަން އިތުރަށް ގިނަވެގެން އެބަދޭ. އަޅުމެން މި ދެންނެވިހެން ބޮޑެތި ހައިވޭތައް މިހާރު މި ހުންނަ ސިޓީތަކުގަ. އައްޑޫއަކީ ހަމަ އެހެން ފާހަގަކޮށްލެވޭ. ހަމަ އަޅުމެންނަށް މި ދޭތެރެއަކުން ހަމަ ވަރަށް ނުރައްކާތެރި އެކްސިޑެންޓެއް ހިނގައިގެން، ވަރަށް ނުރައްކާތެރި، ވަރަށް ހިތާމަވެރި ހާދިސާތަކެއް ހިނގައިގެން، ވަރަށް ގިނަ ހަބަރުތައް ހަމަ ލިބޭ އައްޑޫ ސިޓީން މި ހިނގާ އެކްސިޑެންޓްތަކުގެ. ލިންކް ރޯޑް އެހެންނޫންތޯ ހަމަ އެގޮތަށް ލާމަތޮޅު ގަމުގަ މިއޮތީ އަނެއް މިއޮންނަ ބޮޑު މަގު ހަމަ އެ ލިންކް ރޯޑަކީ ހަމަ އެކަހަލަ އެކްސިޑެންޓްތައް ގިނަ މަގެއް. ހަމަ އެއާއެކީގަ ދާދި ފަހުން އިނގޭތޯ ހުޅުމާލެ މާލެ ދެމެދު ގުޅިފައިވާ ބްރިޖުން ވެސް މިވަނީ ހައިވޭގަ ހަމަ ވަރަށް ނުރައްކާތެރި ދެ އެކްސިޑެންޓެއް ހިނގާފަ. މި ބުނެލަން މިއުޅޭ ވާހަކަޔަކީ ޓްރެފިކް ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ހިތުމާ އެކުއެކީގަ އެބަޖެހޭ ބޭފުޅެއްގެ އަމިއްލަ ޒިންމާވެސް އަދާކުރަން ސޭފްޓީއަށް. ތިމާޔަށް އަދި އެ ކިތަންމެ ފަރިތަކޮށް ދުއްވުނަސް އަނެކާޔަކީ އެހާ ފަރިތަ މީހަކަށް ނުވެ ހިނގައިދާނެ. އަޅުމެން މިހާރު ތިބޭފުޅުންނަށް ޓީވީ ސްކްރީނުން އެބަ ދައްކާލަން އިނގޭތޯ މި ހިތަދޫގަ މި ކުރިއަށް ގެންދެވުނު މި އެވެއާނެސް ޕްރޮގްރާމް، މި ސްޓޫޑެންޓްސުން ޓާގެޓް ކުރެވިގެން ކުރިއަށް ގެންދެވުނު ޕްރޮގްރާމްގެ ބައެއް މަންޒަރުތައް. ދެން އަޅުމެން މި ވާހަކަ ދައްކަމުން ދާއިރުގަ ހަމަ މި ޝައު ކީކޭތޯ އޭގަ މި ޝައުގެ ޕަރސެޕްޝަނަކީ ކޮބާތޯ މީގަ؟ އަނެއް ގިނަ ފަހަރަށް މި އޮންނަ ތިމަންނަ ވަރަށް ފަރިތޭ، ތިމަންނަ ދާނެ މިހެން ކަޓުވާލާފަ މި ދަނީ ދެއްތޯ، weaving in and out of traffic. އެކަމަކު އަނެކާ އެހާ ފަރިތަ ނުވެދާނެ. އެހެންވެ އެ ޖެހޭ ގޮތަކުން ހަމަ އަނެއް ފަހަތުން އައިސް ގިނަ ފަހަރަށް ޖެހިފަ މި ހުންނަނީ ވެސް. ދެން މި މަގުމަތީގަ އުޅޭއިރުގަ މި ވިސްނަންވާނެ މި އެންމެންނަށް އެއްވަރަކަށް ސައިކަލް ދުއްވާކަށެއް ވެސް ނޭނގޭނެ، އެންމެންނަށް އެއްވަރަކަށް މި އެއް ބާރުމިނެއްގަ ދާކަށެއް ވެސް ނޭނގޭނެ. އެންމެންނަކީ އެއްގޮތަކަށް އުޅޭ ބަޔަކު ނަމަ ވަރަށް ފަސޭހަވާނެ ކަންނޭނގެ. އެކަމަކު އެންމެންނަކީ އެއްގޮތަކަށް އުޅޭ ބައެއް ވެސް ނޫން، އެންމެންނަކީ މި އެއް ސްޕީޑެއްގަ ދުއްވާ ބައެއް ވެސް ނޫން، އެންމެންނަކީ އެއް މަންޒިލަކަށް ދާން ދަތުރު ކުރާ ބައެއް ވެސް ނޫން. އެހެންވީމަ މަގުމަތީގަ މި އުޅޭ އިރުގަ އެންމެންނަށް ވެސް ހާއްސަ ސަމާލުކަން ދޭން އެބަ ޖެހޭ. މި އަދި ހާއްސަ ގޮތެއްގަ ހިނގާ މީހުންނަށް، ދުއްވާ މީހުން ހިނގާ މީހުންނަށް މި ސަމާލުކަން ދޭވަރަށް ހަމަ ހިނގާ މީހުން ދުއްވާ މީހުންނަށް ވެސް ސަމާލުކަން ދޭން އެބަ ޖެހޭ. ދެން ކުރިން އަޅުމެންނަށް ވަރަށް ގިނައިން މި ދެކެވޭ ވާހަކައެއް މި ކަފިހި ހުރަސް މަތިން ދާއިރުގަ ދުއްވާ އެއްޗެހި މަޑުނުކުރާ ވާހަކަޔަކީ ވަރަށް ދެކެވޭ ވާހަކައެއް. އެހެންނަމަވެސް މިހާރު މި އަޅުމެން ހަމަ އެއާ އެއްވަރަށް ދައްކަން ޖެހޭ ވާހަކައެއް މި ކަފިހި ހުރަސް ހަމަ މި ޖެހިލުމެއް ނެތި. މި ކަފިހި ހުރަސް އަދި ކައިރީގަ އޮތަސް ވެސް ކަފިހި ހުރަސް ހަމަ އޮތްތާ އޮއްވާ ހަމަ އެތާ ކައިރިން ޖެހިގެން އެބަދޭ. ފޫޓެއްވަރު ދުރުން ވެސް ހިނގައިދާނެ. ސްކޫލް ކުދިން ގޮވައިގެން ސްކޫލް ނިމޭ ވަގުތުގަވެސް މިކަހަލަ މަންޒަރުތައް އެބަ ފެނޭ. އެހެންވީމަ މިކަންކަމަކީ މި އެންމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ހެދިފަ ހުންނަ ގަވާއިދުތަކެއް، މަގުމަތީގެ ސަލާމަތާ ރައްކާތެރިކަމަށް މި ހެދިފަ ހުންނަ ގަވާއިދުތަކަކީ. އެހެންވީމަ އެންމެން ވެސް އެކަމަށް ސަމާލުކަން ދޭ ނަމަ، މި ދިމާވާ މައްސަލަތަކާ، މި ދިމާވާ ކުދިކުދި އެކްސިޑެންޓްތަކާ އަދި ބޮޑެތި އެކްސިޑެންޓްތައް ވެސް މަދު ކުރުމަށް އެންމެންނަށް އެކީގަ ގުޅިގެން މަސައްކަތް ކުރެވިދާނެ. އަޅުގަނޑު ޝަހޫގެ ހަމަ ތި ވާހަކަ ހަމަ އެޑުކޮށްލަން ޖެހޭ މުހިއްމު ވާހަކައެއް އިނގޭތޯ ދެންމެގެ ތި ފާހަގަ ކަފިހި ހުރަސް ބޭނުން ކުރުމުގެ ވާހަކަ. އަޅުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ އިނގޭތޯ ހަމަ މީގަ ދުއްވާ ފަރާތްތަކުން އެބައޮވޭ ގާނޫނުގަ ހަމަ މި ވަރަށް ރަނގަޅަށް ގަވާއިދުން އެކުލަވާލާފަ. ކަފިހި ހުރަސް ކައިރީގަ މީހަކު މަޑުކޮށްގެން ހުރެއްޖިޔާމު އެމީހަކަށް ފުރަތަމަ ތަން ދޭން ޖެހޭ. ހަމަ މިގޮތަށް ކަފިހި ހުރަސް ކައިރިއަށް އަންނަ ބޭފުޅާ ވެސް އެބަ ޖެހޭ މަގުގެ ދެފަރާތް ބަލާލާފަ މަޑުޖެހިލަން އެހެން ކުޑަކުޑަ އިރުކޮޅަކަށް ހުރަސް ކޮށްލުމުގެ ކުރިއަށް އަންނަ ގޮތަށް ކޮށްލަން ވީ ނޫން. އެކަމް ދެން ހަމަ މި އެއްކޮޅު ވެސް ބަލާ ނުލާ ހަމަ ކަފިހި އަބަދުވެސް އެބަހުރި، މަތިން އެބަހުރި އެކަހަލަ ކަންކަން ވެސް ވެފަ. ހަމަ މިއާއެކު އެކީގަ ގަވާއިދު ފަޅިއަކީ ކޮބާކަން އަޅުމެންގެ ސައިކަލް ދުއްވާ ބޭފުޅުން ވެސް އަދި ކާރު ދުއްވާ ނުވަތަ ހަތަރު ފަޅުލި ދުއްވާ ބޭފުޅުން ވެސް އެބަޖެހޭ އިނގެން. އަޅުމެން ރާއްޖޭގެ މި އޮންނަ ވާތްފަޅި އިނގޭތޯ ގަވާއިދު ފަޅި ގޮތަށް އޯވަޓޭކް ކުރުމަށްޓަކާ ކަނާތް ފަޅި އިޝާރާތް ކުރުމުން އެރޭ ގޮތަށް މި އޮންނަ. އެކަމަކު ރާއްޖޭގެ މި އޮންނަ ކިހިނެއްތޯ؟ ކަނާތުން މި ދުއްވަނީ ވާތުން އޯވަޓޭކް ކުރަން ދައްކާފަ. ޖެހުނީމަ ގޯސްވޭ ހިސާބު. އެއީ ގޯސް ގޮތެއް ދޯ؟ އެ މުޅިން ނުބައި. އަޅުމެން ހަމަ މިހާރުސް ލޭންގަ މި ފެންނަނީ ހަމަ ލޭނުގެ ކަނާތް ފަރާތުން ދުއްވާފަ މިދަނީ. ދެން ނޭނގެނީ ޖެހޭނީ ވާތަށް ކަމެއް ކަނާތަށް ކަމެއް. އަސްލު މީ ހަމަ ރަނގަޅު ކުރަން ވެއްޖެ ކަމެއް މިހާރު އިނގޭތޯ. ހަމަ މި މާތްކަލާކޮ ކަމެއް ދިމާ ނުވަނީސް ރަނގަޅު ކުރަންވީ މިކަންތައް. މި ދެންނެވިހެން ގަވާއިދު ފޮތުގަސް މިއޮތީ ވާތްފަޅިއޭ ގަވާއިދަކީ. ކަނާތުން ދެއްކީމަ ކަނާތުން އޯވަޓޭކް ކުރާށޭ. އެހެން ވެއްޖެ ކީއްވެގެންތޯ ކަނާތުން ދުއްވާ ވާތްފަރާތުން އޯވަޓޭކް ކުރަން މި ދައްކަންވީ؟ އެހެންވީމަ މިކަންކަން ރަނގަޅުކޮށްލާށޭ މި ބުނީ. އަޅުމެން މިކަހަލަ މައުލޫމާތު ތިބޭފުޅުންނަށް މި ހިއްސާ ކުރަނީ އަޅުމެންގެ އަމިއްލަ ޕާސަނަލް އޮޕީނިއަން މި ޝެއާ ކުރަނީ. އެއްވެސް ތަނެއްގެ ނުވަތަ މުއައްސަސާއެއްގެ އޮޕީނިއަނެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިކަންކަމުގަ ފެނިފަ ހުރި ކަންތައްތަކާ އަޅުމެންނަށް އަނެއް މި ދެކޭ ގޮތް ތިބޭފުޅުންނަށް ހިއްސާ ކޮށްލަނީ. އެހެންވީމަ އުއްމީދު ކުރަން މިކަހަލަ ކަންތައްތަކަކީ އަމިއްލައަށް ވެސް އެކަން އެގޮތަށް ކުރެވޭ ކަމަށް ވަނީ މިހާރުން ފެށިގެން ހަމަ ބަދަލު ކުރެވިދާނެ ކަންކަން މި ހުންނަ ރަނގަޅު ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. އާދެ، ދެން މި މަގުމަތީގަ މި ދިމާވާ މައްސަލަތަކަކީ އެންމެން ގުޅިގެން މަސައްކަތް ކޮށްފިޔާމުން އެ މައްސަލަތައް ހައްލު ނުވާނެ ކަންތައްތަކެއް ނޫން. އަދި މި ޕާކިންގ މައްސަލައަކީ ވެސް ދެން އަޅުމެންނަށް ވަރަށް ދިމާވާ މައްސަލައެއް. އެހެންނަމަވެސް މި ހިނގާފަ ދާއިރުގަ މި އެ ޕޭމަންޓް މަތީގަސް އެބަ ހުރޭ ޕާކަށް ޖަހާފަ. މިފަދަ ކަންކަމަކީ މި އެކަކަށްވުރެން ގިނަ ބަޔަކަށް އޭގެ ސަބަބުން ވަރަށް ގިނަ މި ގެއްލުންތަކެއް، ވަރަށް ގިނަ މި އުނދަގޫތަކެއް ކުރިމަތިވާ، ދަތިތަކެއް ކުރިމަތިވާ ކަންތައްތައް. އެހެންވީމަ މި ކަންކަމަށް މި ސަމާލުކަން ދީގެން މިކަންކަން އިސްލާހު ކުރުމަށް މި ތިމާގެ އަމިއްލަ ފަރުދީ ޒިންމާ އަދާ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މި ތިމާޔަށް އުނދަގޫ ވާނެ ފަދަ ހާލަތެއް އެއީ ކަމެއް ކޮށްފިޔާމުން އެ ކަމަކުން ތިމަންނައަށް އުނދަގޫ ވާނެ ހިތަށް އަރާ ކޮންމެ ކަމަކީ ހަމަ އަނެކާވެސް އޭގެ ސަބަބުން އުނދަގޫ ވާނެ ކަމެއް. އެހެންވީމަ އެ ގޮތަށް ވިސްނުން ބައްޓަން ކޮށްގެން މި މުޖްތަމަޢުގަ މި އުޅޭ އެކަކު އަނެކަކަށް ބަލައިގެން އުޅެންޏާމުން ހަގީގަތުގަ މުޖްތަމަޢަކީ ހަމަ ވަރަށް އުފާވެރި ތަނެއް ކަމަށް. ރަނގަޅުވަމުންދާނެ. އެއްފަހަރާ ހުރިހާ ކަމެއް ރަނގަޅެއް ނުވާނެ. އެހެންނަމަވެސް ރަނގަޅު ވާނެ އިނގޭތޯ މަޑުމަޑުން އެކަންކަމަށް ބަލައިގެން ކޮށްފިޔާ. އަޅުމެންގެ ޕްރޮގްރާމްގެ ކުރިއަށް ވެސް ހަމަ މުހިއްމު ބައިތަކެއް އެބަހުރި އިނގޭތޯ. އެހެންނަމަވެސް އަޅުމެން ދެމީހުން ވާހަކަ ދެއްކުމަށް ބަދަލު ކުޑަކޮށް ރަހަ ތަފާތު ކޮށްލާނަން. ތިބޭފުޅުންނާ ހަމަ ކުރިއަށް ހުރި ބައިތަކަށް ޖެހުމުގެ ކުރިއަށް. Some broken hearts are just a bit more broken. Some doors slam shut while the other doors swing open. Time heals all things in due time. Joy and sorrow sit on either end of a fine line. Truth cuts you deep, but it dawns upon you gently. Can't fill the space that was never really empty. Time heals all things in due time. Joy and sorrow sit on either end of a fine line. One fell silent as you faded away. One fell silent, it slowly turned the other way. One fell silent somewhere along the way. He now sits silent. them help you, 'cause all you need is you. When you hurt through and through, even though you're through and through, time heals all things in due time. Joy and sorrow sit on either end of a fine line. One fell silent as it faded away. One fell silent, it slowly turned the other way. One fell silent somewhere along the way. And now stands silent, but I'll live to love another day. One fell silent as it faded away. One fell silent, it slowly turned the other way. One fell silent somewhere along the way. He now stands silent, but he'll live to love another day. ވަރަށް ރީތި ހިތްގައިމު ލަވައެއް އެހެންތޯ. ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެންގެ އާއްމުގޮތެއް ޕްރޮގްރާމްގެ ތެރޭގަ ވަރަށް ނީވޭނެ އިނގިރޭސި ލަވައެއް ދެއްތޯ. މި އާއްމުކޮށް ދިވެހި ލަވަތައް ބޮޑަށް އަޅުގަނޑުމެން މި ގެނެސްދެނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ހަމަ ލޯކަލް އާޓިސްޓެއް ކިޔާފައި އިނގިރޭސި ލަވައެއް ތިބޭފުޅުންނަށް ދެންމެ މި ގެނެސްދިނީ. މި ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުމެން މި ހިމަނާލާ ގިނަ ލަވަތަކަކީ ދެން މި ޓީވީއެމްގެ އާކައިވްގަ ހުންނަ ލަވަތައް، ޓީވީއެމްގެ މި އުފެއްދުންތައް. އެހެންވީމަ މީވެސް މި ބެލުންތެރިންނަށް ދެން މިހާރު މި ވަރަށް ގިނަ މި ޓީވީއެމްގެ ވަރަށް ގިނަ އުފެއްދުންތަކަކީ މިހާރު ޔޫޓިއުބުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މި އުފެއްދުންތަކެއް. ދެން މިހާރަކަށް އައިސް އަޅުމެން މި ޓީވީއެމްގެ އާކައިވްގަ މި ހުރި ވަރަށް ގިނަ ކޮންޓެންޓްތައް، މި ފިލްމްތަކާ، ޑްރާމާތަކާ، މި ކުރީގެ އެކި ކަހަލަ ހަނދާންތައް ވެސް މި ދަނީ ޔޫޓިއުބަށް އަޕްލޯޑް ކުރަމުން. ހަމަ އޭގެ އިތުރުން އަޅުމެންގެ ހަމަ ހުރިހާ ޝޯއެއްހެން ތިބޭފުޅުން ހަމަ ލައިވްކޮށް، ފޭސްބުކް ލައިވް މެދުވެރިކޮށް ވެސް ހަމަ ފެނިގެން ދާނެ. ދެން އަޅުމެންގެ މައިގަނޑު ހަމަ އެއް އަމާޒަކީ ވީހާވެސް ގިނަ ފަރާތްތަކަކަށް އަޅުމެންގެ މި ޕްރޮގްރާމްތައް ހަމަ އަނެއް ފެނި މީގަ އެކި އެކި ޕްރޮގްރާމްތައް އެބަހުރި ބައިވެރިވެލައިގެން ކުރިއަށް ގެންދެވޭ ކަހަލަ ޕްރޮގްރާމްތައް. އެގޮތުން ތިބޭފުޅުންނަށް ލުއިފަސޭހަކޮށްދިނުމަށްޓަކާ ޕީއެސްއެމްއޭއާގެ ނަމުގަ އަޅުމެން އެޕެއް ލޯންޗް ކުރެވި ހުރިހާ ޕްރޮގްރާމްތަކަކަށް ބައިވެރިވުމުގެ ފުރުސަތު ވެސް ހަމަ އަޅުމެންގެ މި އެޕްގެ ތެރެއިން މިހާރު މި އިންތިޒާމްތައް ހަމަޖެހިފަ މި ވަނީ. ދެން ޕީއެސްއެމް އެއާ ބައްލަވާލައްވައިފިއްޔާމު ހަމަ އެކި ޕްރޮގްރާމްތަކުގަ ލިބެން މިހުރި ފުރުސަތުތައް މި ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ހަމަ އެ ޕްރޮގްރާމެއް ކުރިއަށް ދާ ވަގުތު ކަމުގަ ނުވި ނަމަވެސް، އެ ޕްރޮގްރާމެއްގެ ތެރެއިން މި ހުޅުވާލާފައި ފުރުސަތުތަކަކީ ކޮބާކަން ބެލުންތެރިންނަށް ފެނިވަޑައިގަންނަވާނެ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް. ޕީއެސްއެމް އެއާގަ މިހާރުވެސް އެބަ ހުރި ހަމަ ގިނަ ފުރުސަތުތަކެއް. ދެން އަނެއްކާ ކްލަބް މޯލްޑިވްސްއާ އެކީގަ ވެސް، ކްލަބް މޯލްޑިވްސް މި ފެށި ފަށައިގެން ކުރިއަށް ދާއިރު ކްލަބް މޯލްޑިވްސްއާ އެކީގަ ވެސް އެބަހުރި ވަރަށް ހަމަ ރަނގަޅު ފުރުސަތުތަކެއް ހުޅުވާލާފަ. ދެން އަނެއްކާ ޕީއެސްއެމް އެއާގަ މި ހުޅުވާލާ ގިނަ ފުރުސަތުތަކަކީ މި އާއްމުގޮތެއްގަ ވަރަށް މި ފަސޭހަ ސުވާލުތަކެއް ނޫނީ ހަމަ އެންމެ ބެސްޓް ހޮވަން މި ޖެހެނީ. މިކަހަލަ މަސައްކަތްތައް ކޮށްލައިގެން ވަރަށް އަގުހުރި އިނާމެއް. އަދި އަޅުމެންގެ ހަމަ ޕްރޮގްރާމް ފެށިގެން އަޅުމެން މި އައިއިރުގަ ފާއިތުވެދިޔަ 24 ގަޑިއިރުގެ ހަބަރުތަކަށް ބަލާ އަޅުމެން ފާހަގަކޮށްލިން، މި ފުވައްމުލަކުގަ އަޅުމެން އެހެންތޯ މި މަސްވެރިކަމަށް ހާއްސަކޮށްގެން މަސް ކިރުމުގެ ކަންތައްތައް އިންތިޒާމް މި އިތުރަށް ފުޅާކުރުމަށްޓަކާ ހިދުމަތް ފަށައިގެން ދިޔަ ވާހަކަ. ދެން އަޅުމެން މި ވާހަކަ ހަމަ ދައްކާލާއިރުގަ މަސްވެރިކަމުގެ މި ސިނާއަތަށް އިތުރު ކުރިއެރުމެއް ގެނެސްދިނުމަށްޓަކާ، މި މިނިސްޓްރީ އޮފް ފިޝަރީޒްގެ އިތުރުން، މިފްކޯ އަދި މަސްވެރިކަމާ ގުޅުންހުރި އެހެނިހެން މުއައްސަސާތަކާ ގުޅިގެން ތަފާތު ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވޭ. ހާއްސަގޮތެއްގަ މަސްވެރިންނަށް ލުއިފަސޭހަކޮށްދިނުމަށްޓަކާ މަސްވެރިންނަށް ދޭންޖެހޭ ފައިސާ ކޮންމެ ހަފްތާއަކުން ހަފްތާއަކުން ދިނުމުގެ ސިޔާސަތުގެ ދަށުން އެކަން ވެސް މި ސަރުކާރުން ހަމަ ކުރަމުން މި ގެންދަނީ. އެހެންނަމަވެސް މި ފަހުގަ އަޅުމެންނަށް މި ގެނައި ބަދަލުތަކަށް ބަލާއިރު ވަރަށް ރަނގަޅު ދެ ކަމެއް މިހާރު މި ވަނީ ކުރެވިފަ ފުވައްމުލައް ސަރަހައްދު އަދި ސީނަތޮޅު ގަމު ސަރަހައްދުގަ. އެހެންނޫންތޯ މި ވަދު ކަނދުފަތި އަދި މަސް ކަނދުފަތި އެޅުމުގެ މަސައްކަތް. މެހެޔާ އިއްޔެ މިވަނީ ޏަވިޔަނި ފުވައްމުލަކުގެ ހުޅަނގުން 6 މޭލު ބޭރުގަ ވަދު ކަނދުފައްޗެއް ޤާއިމްކޮށްފަ. އަދި އެއާއެކީގަ އޭގެ ކުރީ ދުވަސް އެއީ 30 އޮގަސްޓްގަ ވެސް އެބަވޭ ފުވައްމުލަކުގެ އިރުން 10 މޭލު ބޭރުގަ ވަދު ކަނދުފައްޗެއް ޤާއިމްކޮށްފަ. ދެން މި ވަދު ކަނދުފައްޗަކީ ހަމަ އަނެއް ބޮޑަށް ސްޕޯޓްސް ފިޝިންއަށް އެހެންތޯ ޓާގެޓް ކުރެވިގެން ގާއިމް ކުރެވޭ ކަނދުފަތިތަކެއް. ދެން މި އާއްމުގޮތެއްގަ ވަދު ކަނދުފައްޗެއް ކަމުގަ ވަނީ ވިޔާމު އަޅުމެންގެ މި ޕްރޮޑަކްޝަން ޓީމުން ވެސް އަދި މީގެ އިތުރު މައުލޫމާތު ބަލާލާއިރުގަ ވެސް އެބަ އިނދޭ ލައިޓެއް އޭގަ ގާއިމްކޮށްފަ. އެއީ ހާއްސަގޮތެއްގަ އެ ރަށްތައް މި އޮންނަ ސަރަހައްދާ ވީހާވެސް ކައިރިން ކަނދުފަތި އަޅާފަ އޮތުމާ އެކީގަ ރޭގަނޑު ގަޑީގަ އަދި މި ދަތުރުކުރާ އަނެއް މި އުޅަނދު ފަހަރަށް އެތަނުގަ ކަނދުފައްޗެއްކަން އަންގައިދިނުމަށްޓަކާ. ދެން މީގެ އިތުރުން ހަމަ މި ފުވައްމުލަކުގެ މި އެބަ އުޅޭ އިނގޭތޯ މި 10 މޭލް ބޭރުން މި ވަދު ކަނދުފަތީގެ އިތުރަށް ސީނަތޮޅު ގަމުގެ ހުޅަނގު ދެކުނުން 13 މޭލް ބޭރުގަ މިއޮތީ އަނެއް މަސް ކަނދުފައްޗެއް ވެސް މިހާރު ގާއިމް ކުރެވިފަ މިވަނީ. އެހެންވީމަ މި ގާއިމް ކުރެވުނު ކަނދުފަތިތަކާ އެކީގަ މަސްވެރިކަމަށް އިތުރު ކުރިއެރުންތަކެއް އަންނާނެ ކަމަށް ވަރަށް ބޮޑަށް ބެލެވޭ. ހަމަ އަޅުމެންގެ މިއަދުގެ ހެނދުނުގެ ހަބަރުގަސް ކިޔާލި ގޮތަށް މި ފުވައްމުލައް ސަރަހައްދަކީ އަދި މި އައްޑޫ ސަރަހައްދަކީ މަސްވެރިކަމަށް ވަރަށް ރަނގަޅު ސަރަހައްދަކަށް ވުމާ އެކީގަ ގިނަ އިންވެސްޓްމަންޓްތަކެއް ނުވަތަ ގިނަ ސިނާއަތްތަކެއް އެ ދާއިރާތަކަށް ވަރަށް ބޮޑަށް މި ޓާގެޓް ކުރެވިގެން ކުރިޔަށް އެބަ ގެންދޭ. އެހެންވީމަ މި ވެގެންދާނީ މަސްވެރިންނަށް ވެސް އަދި ސަރަހައްދުގަ ސްޕޯޓްސް ފިޝިންނަށް މި ޝައުގުވެރިކަން ހުންނަ ފަރާތްތަކަށް ވެސް ލިބިގެންދާ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވެގެންދާނެ ކަމަށް ބަލަން. ދެން މިކަހަލަ މަސައްކަތްތަކަކީ މި އެ ދާއިރާތަކަށް ބޭނުންވާ ކަންކަން ފާހަގަކޮށް، މި އެ ދާއިރާތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ލުއިފަސޭހަ ގޮތްތަކެއް އަދި އެކަމުގެ މަންފާ އެންމެ މި އެކަށޭނަ ގޮތެއްގަ ހޯދާ ދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކެއް. ދެން މި މަސް ކަނދުފަތި އަދި ވަދު ކަނދުފަތި. މި ދެވައްތަރު ދެން ކަނދުފަތީގެ މައިގަނޑު މަގްސަދަކީ އަސްލުގަ ކުދިމަސް ދިރުވާ އާލާކުރުން. އޭގެ ތެރޭގަ ދެން ދިރުވާ އާލާކުރާއިރުގަ ކުދިމަސް ހުންނަ ތާކު ބޮޑުމަސް އެބަ ކައިރި ކުރޭ. އެހެންވީމަ އެ ސަރަހައްދުގަ މަސްވެރިކަން ކުރަން ފަސޭހަވެ މަސް ލިބުން، މަސް ބޭނުންވާނެ ކަމުގެ އަނެއް ފުރުސަތު އިތުރަށް ބޮޑުވެގެން އެބަ ދޭ. އެހެންވީމަ މި ކަނދުފަތިތައް ގާއިމް ކުރުމާ އެކީގަ އަނެއް ފަރުމަހުގެ މަސްވެރިކަމަކީ ފުދޭވަރަކަށް ބޮޑު އަނެއް މި އިންޑަސްޓްރީ މިހާރު ރާއްޖޭގަ ވަރަށް ބޮޑަށް ގްރޯވަމުން އަންނަ، ހާއްސަ ގޮތެއްގަ ޓޫރިޒަމް ސެކްޓަރގެ ތެރޭގަ ގިނަ ރިސޯޓްތަކުން ވެސް ފަރުމަސް ވަރަށް ބޮޑަށް އެބަ އަނެއް އަތޮޅު ތެރޭ މި ބާނާ ފަރުމަސް އެބަ ކިރާ. ހަމަ މީގެ އިތުރުން ހަމަ މި ދެން ކަނޑުމަހަށް ބަލައިފި ކަމުގަ ވަނީވިއްޔާ އޮބްވިއަސްލީ އެތަނެއްގަ މިހާރު މި ކިރުމުގެ ހިދުމަތް ދޭކަމުގަ ވަނީވިއްޔާމު ހަމަ މަސް ބޭނެންޏާ މިއޮތީ ހަމަ ވަރަށް ވަރަށް ރަނގަޅު ގޮތެއް. މިހާރު ފުވައްމުލަކު މަސް ކިރައިން. އެހެންވީމަ މިހާރު ކަނދުފަތި މިހެން އެޅުން ވެސް މުހިއްމު. 13 މޭލުން ބޭރު، 13 މޭލު އަނެއް އެއީ އައްޑޫ އެހެންތޯ، އަނެއް ސީނަތޮޅު ގަމަށް 13 މޭލު ބޭރަށް އޮތީ. ފުވައްމުލަކުން 6 މޭލު އަދި 10 މޭލު. އާދެ، އެހެންވީމަ އަޅުމެން މި ދެންމެ ތިބޭފުޅުން މި ގެނެސްދިނީ އިއްޔެގަ މި ގާއިމް ކުރުނު، އިއްޔެ އިއްޔެ ނޫން ކުރީ ދުވަހު ގާއިމް ކުރުނު ކަނދުފަތިތަކާ ބެހޭ މައުލޫމާތު. ވަދު ކަނދުފަތީގެ ދެ ކަނދުފަތި މި ވަނީ ފުވައްމުލަކުގަ ގާއިމް ކުރެވިފަ 6 މޭލާ 10 މޭލު ދުރުމިނުގަ. އަދި ސީނަތޮޅު ގަމު މި ގަން ސަރަހައްދުގަ ވަނީ 13 މޭލު ދުރުމިނުގަ އަނެއް މަސް ކަނދުފައްޗެއް ގާއިމް ކުރެވިފަ. އެހެންވީމަ މި މައުލޫމާތު ތިބޭފުޅުންނަށް މި ހިއްސާކޮށްލި ހަމަ މައުލޫމާތަށްޓަކާ އުއްމީދު ކުރަން މިކަހަލަ ކަންކަމާ އެކީގަ ތިބޭފުޅުންގެ ހަމަ މި ކަންކަމަށް ހުރި ޝައުގުވެރިކަމާ މި ދާއިރާއިން އިތުރު ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ ކަމަށް. އެހެންތޯ؟ އާދެ، އަނެއްކާވެސް ރަހަ ތަފާތު ކޮށްލުމަށްފަހު މި ބައްދަލުކޮށްލާނަން. ރީތި ނަލަ ނަލަ ރާގަކުން ކިޔާދޭ ވާހަކަތަކުން ދަސްވެދަނީ އަޅެ ކޯޗެއްބާ؟ ރީތި ނަލަ ނަލަ ރާގަކުން ކިޔާދޭ ވާހަކަތަކުން ދަސްވެދަނީ އަޅެ ކޯޗެއްބާ؟ މާލޭގެ ވާހަކަ، މަންޖެމެންގެ ވާހަކަ، ހުސް ފުލޯކު ވާހަކަ ކިޔާދިނީތާ؟ ލުޖޭންގެ ވާހަކަ، ޕޯޗުގީޒުންގެ ފިލާވަޅެއް އިވިއްޖެ މަށަށް މިރޭ މިތާނގަ އިނދެފާ. މަގުމަތި ރެގޭގެ ވާހަކަ، އެރޭގެ ވާހަކަ ކިޔާދިނީމާ ހަނދާން މި ވާތީ އިނދެވެނީކީ ނޫނޭ މަޑުމަޑުން. ރީތި ނަލަ ނަލަ ރާގަކުން ކިޔާދޭ ވާހަކަތަކުން މޭޒުގަ، އުނދޯލި ގޭގަ، ކޮޓަރި ތެރޭގަ، ވާހަކައެއް. ކޮފީ މޭޒުގަ، އުނދޯލި ގޭގަ، ކޮޓަރި ތެރޭގަ، ވާހަކައެއް، ވާހަކައެއް، ވާހަކައެއް. އާދެ، ހަމަ އަމިއްލަ ރާގެއްގެ އަމިއްލަ ލަވައެއް އަޅުގަނޑުމެން އިވިގެން މިދިޔައީ އެހެންތޯ؟ މިހާރު މިއޮތީ މިއަދުގެ ޕްރޮގްރާމް ވެސް ނިންމާލާ ވަގުތު ޖެހިފަ. މިއަދުގެ ޕްރޮގްރާމްގައި ވެސް މި ގެނެސްދިނުނު ބައިތަކަކީ ބެލުންތެރިންނަށް ކަމުދިޔަ ބައިތަކެއް ކަމަށް އުއްމީދު ކުރަން. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުމެން ހަމަ މައިގަނޑު ގޮތެއްގަ ޕްރޮގްރާމް މި ފެށީ ވޭތުވެދިޔަ 24 ގަޑިއިރުގަ ފާހަގަކޮށްލެވުނު ބައެއް ޚަބަރުތަކަށް ބަލާލާ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ޗައިނާއަށް ކުރައްވަމުން ގެންދަވާ ރަސްމީ ދަތުރުފުޅުގެ ބައެއް މައުލޫމާތުތައް މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން ހިމަނާލި. އެއަށްފަހު ވިލާ ކޮލެޖްގެ ފެކަލްޓީ އޮފް ހެލްތް ސައިންސް. ހެލްތް ސައިންސަސްގެ މިފަހަރުގެ މި އިންޓޭކް މިއޮތީ ސެޕްޓެމްބަރ 3އާ ހަމަޔަށް މިހާރު އެކްސްޓެންޑް ކުރެވިފަ މިވަނީ. އެހެންވީމަ، އެބޭފުޅުންގެ ޕްރޮގްރާމްތަކަށް އެއްދަވަން ބޭނުންވާ ފަރާތްތަކުން ވެބްސައިޓް މެދުވެރިކޮށް ވެސް އަދި އެބޭފުޅުން ގުޅުއްވައިގެން ވެސް ޕްރޮގްރާމްތަކަށް ހަމަ ޖޮއިން ކުރުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލެވިފަ. މީގެ އިތުރުން އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސްގެ ފަރާތުން އައްޑު އަތޮޅު ހިތަދޫގަ މި 320 ދަރިވަރުންނަށް ޓާގެޓްކޮށްގެން ކުރިޔަށް ގެންގޮސްފަވާ މި މަގުމަތީގެ ސަމާލުކަމަށް އެހެންތޯ މި ހުންނަ އަނެއް ސެޝަންއާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް ވާނެ ހިއްސާ ކުރެވިފަ. ހަމަ އެއާއެކީގަ ފުވައްމުލަކުގަ މި ފަހުން ގާއިމްކުރެވުނު ވަދު ކަނދުފަތީގެ ދެ ކަނދުފަތީގެ މައުލޫމާތުގެ އިތުރުން ގަމުގަ ގާއިމްކުރެވިފަ މަސް ކަނދުފައްޗާ ބެހޭ މައުލޫމާތު ވެސް ތިބޭފުޅުންނަށް ވާނެ ހިއްސާ ކޮށްލާފަ. އާދެ، މިއަދުގެ ޕްރޮގްރާމްގައި ވެސް މި ގެނެސްދެވުނު ބައިތަކަކީ ބެލުންތެރިންނަށް ކަމުދިޔަ ބައިތަކެއް ކަމަށް އުއްމީދު ކުރަން. މޫސުމަށް ސަމާލުކަން ދެއްވުމަށް އަދިވެސް އެއްފަހަރު ހަނދާންކޮށްދެމުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުމެން ވަކިވެލާނަން. މާދަމާގެ ޕްރޮގްރާމަށް ދައުވަތު ދެމުން. ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.